ถ้ามันสุดวิสัย บ่ได้อยู่แต๊ๆ ก็บ่ได้มา ญาติโยมก็จั้งถามหาเนาะ เตื้อก็โทรศัพท์มาถาม ต๋นนั้นต๋นนี้เนี่ย ญาติโยมตังหลายก็เปิ้นฟังเนาะ คนเฒ่าคนแก่เปิ้นฟังอยู่ แต่ถ้าฟังตลอดนี่ก็คงจะเข้าใจ๋ ในช่วงตี้อาตมาเข้ารายก๋านก็แจ้งผ่านตลอด บางท่านก็รอฟัง จะฟังก้าต๋นเนี้ย ต๋นอื่นตึงบ่ฟัง จะฟังก้าต๋นเนี้ย เมื่อบ่ได้ยินต๋นนี้ เออ เอาละ บ่ฮู้เหตุ ว่าเปิ้นบ่ได้จัดเพราะอะหยัง อย่างกับรายก๋านตุ๊ลุงยองเนี่ย บางคนก็แน่ฟังก้าช่วงเมื่อเจ๊าน่ะ นะ เวลาแจ้งอะหยัง แจ้งรายก๋านอะหยังก็บ่ได้ฟังสักกำ ก็เลยโทรมาแหละ ตุ๊ลุงหายไปไหนหลายวัน อย่า แต่ถ้าฟังวิทยุนี่เข้าใจ๋ เข้าใจ๋ก็ โอ้ เป๋นอย่างอั้นลู่ คือร่างก๋ายนี่เฮาจะไปใจ๊ล้ำไป ถ้าเฮาใจ๊ล้ำไปมันบ่ไหวแล้วก็จะลำบากเนาะ ญาติโยม ช่วงพักฟื้น ก็ต้องฟังกำหมอ ญาติโยมเขาเองก็เหมือนกั๋นนะ ถ้าบ่ไหวก็ต้องพักผ่อน จะไปฝืน ร่างก๋ายเฮานี่บ่ใจ้เครื่องยนต์ เครื่องยนต์เปิ้นยังมีพักเนาะ ญาติโยม คนเฮาจะไปใจ๊ล้ำไป สุขภาพนี่สำคัญนะ บางทีเวลาพักผ่อนก็น้อย ญาติโยมก็เฮ่งนะ ลบเล้า ตุ๊เจ้าจัดรายก๋านติ๊กๆ ตุ๊ลุงอู้ติ๊กๆ ก่ะ ม่วนม่วน ตุ๊ลุงจัดเลย ตุ๊ลุงจัด แล้วบ่ผ่อ ญาติโยมก็บ่ได้คำนึงเถิงร่างก๋าย นะ อันตี้เฮาก็ โอ้ เนี่ย อย่าไปใจ๊ตุ๊เจ้าล้ำไปก่ะ ทะนุถนอมพ่อง โอ้ บ่ไหวก็เว้น แต่ละวันอาตมาถ้าบ่ไหวก็ตึงเอาเทปเปิด อาตมานี่บ่ฝืน ถ้าบ่ไหวนี่เอาเทปเปิดไป นะ ญาติโยมเขาบางทีก็ เฮาก็ได้ฟังตลอด บ่ได้ฟังสัก 3-4 วันก็เอาละ อย่า มันเป๋นอย่างอี้ ฉะนั้นเฮาต้องเข้าใจ๋เนาะญาติโยม วันใดบ่ได้ยินได้ฟัง เฮาก็ต้องเข้าใจ๋ว่า โอ้ เปิ้นถ้าจะมีก๋านเนาะ เปิ้นถ้าจะมีก๋านมีธุระ นะ อันนี้หื้อเฮาเข้าใจ๋ไปอย่างอี้เนาะ บางทีได้ยินเสียงเหียก็แล้วใจ๋ อย่า ถ้าบ่ได้ยินเสียงก็เรียกร้องถาม คนเฒ่าคนแก่เฮาเนาะ เอาละญาติโยม อู้ไปก็ใจ๊เวลาปอ 15 นาทีแล้วโด โอ้ ญาติโยม เอ้า ไหนๆ อู้เถิงเรื่องสุขภาพก็ ไหนๆ ได้อู้ก็ลวดอู้ไปเลย เออ เรื่องสุขภาพก๋ายสุขภาพใจ๋ หื้อหัวข้อธรรมะตี้ว่า ปัญญาปาสุข ญาติโยม เมื่ออู้เถิงสุขภาพ เฮาก็ต้องก๋านความปกติ สุขภาพตี้ปกติ ร่างก๋ายตี้ปกติ ตี้มีความสมดุล เฮาตังหลายทั่วไปก็นึกว่าเป๋นเรื่องตางก๋ายเต้าอั้น แต่ในความเป๋นจริงนี่ญาติโยม สุขภาพตางก๋ายเป๋นส่วนนึ่งของตึงหมดนะ คนเฮานี่มีตึงก๋ายตึงใจ๋นะ นอกจากนั้นเฮาแต่ละคนก็ยังมีชีวิตอยู่ท่ามก๋างผู้คนตี้มาเกี่ยวข้องเฮา ตึงหมดล้วนเป๋นสิ่งตี้มาประกอบนะ บ่ว่าสิ่งแวดล้อม บ่ว่าคน บ่ว่าอะหยังอะนะ ส่งผลต่อสุขภาวะของเฮา เหตุนี้ญาติโยม สุขภาวะมีอย่างน้อยสามด้าน ด้านตี้นึ่ง สุขภาวะตางก๋าย ด้านตี้สอง สุขภาวะตางใจ๋ ด้านตี้สาม สุขภาวะตางสังคม นี่ ญาติโยม เนื่องจากใจ๋สามารถแบ่งได้เป๋นสองส่วน คือจิตแล้วก็ปัญญา จิตนั้นเป๋นเรื่องเกี่ยวกับอารมณ์ความฮู้สึก ส่วนปัญญาเกี่ยวข้องกับความฮู้ความคิด ฉะนั้นสุขภาวะตางใจ๋ก็จ๋ำแนกได้เป๋นสุขภาวะตางจิต แล้วก็สุขภาวะตางปัญญา สุขภาวะตางปัญญาหมายเถิงความสุขตี้เกิดจากก๋านดำเนินชีวิตโดยปัญญา ปัญญาในตี้นี้นอกจากจะหมายเถิงความฮู้แล้ว ก็คุมไปจ๋นเถิงความกึ๊ด ความเจื้อ ความหัน ตี้ก่อประโยชน์เกื้อกูล ก็จ๋ำแนกแบ่งออกเป๋นแหมสามด้านนะ สามด้านก็คือกึ๊ดดี กึ๊ดเป๋น แล้วก็หันตรง ถ้าเป๋นภาษาไทยกลางก็สอดคล้องกั๋นดี กึ๊ดดี กึ๊ดเป๋น เห็นตรง กึ๊ดดีหมายเถิงหยังญาติโยม หมายเถิงความกึ๊ด ความเจื้อ ความหันตี้ถูกต้องดีงาม มีเหตุมีผล ยกตั๋วอย่างหันว่าก๋านทำความดีเนี่ย เป๋นสิ่งตี้มีประโยชน์แก่ตั๋วเองแก่ผู้อื่น หันว่าคุณค่าของชีวิตอยู่ตี้ก๋านทำความดี บ่ใจ้ก๋านสะสมวัตถุ บ่ใจ้ก๋านมีจื้อเสียง บ่ใจ้ก๋านฮักษาอำนาจ อันนี้คือกึ๊ดดี กึ๊ดเป๋น หมายเถิงฮู้จักกึ๊ดพิจารณา ทำหื้อหันความจริง สามารถแก้ปัญหา ทำกิจต่างๆ หื้อสำเร็จได้ ยกตั๋วอย่าง กึ๊ดเป๋นเหตุเป๋นผลเนาะ ญาติโยม สามารถสืบสาวหาสาเหตุ ผ่อเชื่อมโยงเถิงผลตี้อาจจะเกิดขึ้น แล้วก็บ่ถูกครอบงำด้วยอารมณ์โลภโกรธหลงนะ หรือว่าเอนเอียงไปต๋ามอคติ สาม หันตรง มีความหันตรงต๋ามความเป๋นจริง ทำใจ๋วางได้อย่างถูกต้อง บ่ก่อบ่ซ้ำเติมหื้อเกิดตุ๊กข์ ยกตั๋วอย่าง ยกตั๋วอย่าง ผ่อหันว่ามีความสุขอย่างอื่นลึกซึ้งกว่าความสุขตางวัตถุ หรือหันว่าความสุขหรือความตุ๊กข์ตี้แต๊จริงนั้น อยู่ตี้ใจ๋ของเฮา บ่ได้ขึ้นอยู่กับวัตถุภายนอก ผ่อสิ่งตังหลายตังหมดตังมวลนี่ พิจารณาแล้วว่ามันเปลี่ยนแปลงไปต๋ามเหตุต๋ามปัจจัย บ่มีความเตี้ยงแต๊แน่นอน บ่ขึ้นอยู่กับใจ๋ของเฮาได้ทั้งหมดอะ ญาติโยม ในปัจจุบันนี่ กึ๊ดดีกึ๊ดเป๋น หันตรง ก่ำลังก๋ายเป๋นต้นทุนตี้ขาดแคลน ขาดแคลนอย่างตี้สุดอะ ทุกระดับ ทุกบุคคล ทุกครอบครัว ทุกชุมชน ไปจ๋นเถิงสังคมปู้นน่ะ ก็นำไปสู่ปัญหาต่างๆ ปัญหาคอร์รัปชันระบาด ปัญหาอาชญากรรมเต๋มบ้านเต๋มเมือง อบายมุขเต๋มบ้านเต๋มเมือง สิ่งแวดล้อมเสื่อมโทรม คนตังหลายเกิดความซึมเศร้า โรคเครียด โรคซึมเศร้าลุกลาม ปัญหาตึงหมดตี้ว่ามานี้ เกิดจากเหตุปัจจัยหลายอย่าง รวมไปจ๋นเถิงด้านสังคม ด้านเศรษฐกิจ ญาติโยม แต่หากจะอู้เฉพาะปัจจัยด้านความกึ๊ดความเจื้อของคนเฮาแล้ว ก็จะปบว่ามีอยู่สี่อย่าง ตี้นำไปสู่ปัญหา ได้แก่ นึ่ง ก๋านกึ๊ดเถิงตั๋วเองเป๋นสำคัญ สอง ก๋านยึดติดกับความสุขตางวัตถุ สาม ก๋านหวังลาภลอย คอยโจควาสนา มุ่งรวยตางลัด สี่ ก๋านกึ๊ดบ่ถูกวิธี นึ่ง ก๋านกึ๊ดเถิงตั๋วเองเป๋นสำคัญ คือถือเอาความต้องก๋านความกึ๊ดของตั๋วเองเป๋นใหญ่ โดยตี้บ่เปิดใจ๋ฮับฟังความหันต่างจากคนอื่น บ่สนใจ๋ว่าก๋านกระทำของตั๋วเก่านั้นน่ะ จะไปกระทบต่อคนอื่น กระทบส่วนรวมอย่างใด ฉะนั้นก็เลยก่อหื้อเกิดก๋านทะเลาะวิวาท เบียดเบียนเอารัดเอาเปรียบ นอกจากนี้ ความกึ๊ดอย่างตี้ว่านี่ถือว่าเอาความถูกใจ๋สำคัญกว่าความถูกต้อง ฉะนั้นก็นำไปสู่พฤติกรรมตี้บ่เพียงแต่ว่าจะก่อหื้อเกิดปัญหากับคนอื่นเต้านั้น ก็ยังเป๋นโต้ษต่อตั๋วเก่า อย่างก๋านแอ่วเที่ยวเตร่ นะ เกเร จ๋นเป๋นบ่ฮ่ำบ่เฮียนหนังสือ เล่นก๋านพนันจ๋นเป๋นหนี้เป๋นสินเนี่ย ญาติโยมหันข่าวก่อ หันข่าวตี้เขาวางยากั๋นต๋ายเป๋นหลายสิบราย เพราะว่าไปตั้งกลุ่มแชร์ กู้เงินยืมเงินกั๋น ผลสุดท้ายก็ต๋าย ฆ่าปิดปาก ฆ่าปิดหนี้ เนี่ย ญาติโยม โอ้ เนี่ย อันตราย เนี่ย สอง ก๋านยึดติดกับความสุขตางวัตถุ ถือว่าความสุขจะเกิดขึ้นได้ก็ด้วยก๋านเสพ ก๋านครอบครองวัตถุ ก็เลยหมกมุ่นน่ะ กับก๋านเซาะแสวงหา กับก๋านครอบครอง กับก๋านเสพ นะ แม้บ่ได้ก็จะต้องเซาะหา ได้มาก็บ่ฮู้จักปอ นะ เพราะกึ๊ดว่ายิ่งมีนัก ยิ่งมีความสุขนัก แต่ตี้ไหนได้ญาติโยม กลับเป๋นตุ๊กข์นัก นะ เป๋นตุ๊กข์นัก นอกจากจะนำไปสู่ก๋านแก่งแย่งชิงดีชิงเด่นกั๋น เอารัดเอาเปรียบกั๋นแล้ว ก็ยังก่อหื้อเกิดความเดือดร้อนในครอบครัว ก่อหื้อเกิดความตุ๊กข์ เนื่องจากบ่มีเวลา บ่ได้สนใจ๋ นะ ญาติโยม สาม ก๋านหวังลาภลอยคอยโชควาสนา มุ่งรวยทางลัด คือความปรารถนาตี้จะบรรลุความสำเร็จโดยตี้บ่ได้อาศัยความเพียร บ่ได้อาศัยความขยัน แต่ไปอาศัยหวังเพียงเปื้ออาศัยสิ่งบันดลบันดาล อาศัยโจควาสนา เมื่อบ่หันว่าความเพียรของตั๋วเองเป๋นปัจจัยสำคัญในตี้สุด ในก๋านดำเนินชีวิตของตั๋วเก่า ก็เลยมีความกึ๊ดตี้พร้อมตี้จะใจ๊วิธีต่างๆ ตี้มันเป๋นตางลัด เถิงแม้จะเป๋นวิธีตี้มันผิดกฎหมายก็ยังทำอยู่ เปื้อจะบรรลุความต้องก๋าน คือความมั่งคั่ง นะ ญาติโยม เอาไปเอามา ก็ทำหื้อเกิดก๋านพนันแพร่ระบาด เกิดก๋านคอร์รัปชันทุกวงก๋านทุจริต นะ ก๋านกระทำอันใดตี้ใจ๊ความเพียร หรือว่าใจ๊น้ำพักน้ำแรงของตั๋วเองอย่างถูกต้อง บางทีก็ผ่อว่าเป๋นวิธีตี้บ่ฉลาดไปเหีย เป๋นอย่างอี้ อันตี้สี่ กึ๊ดอย่างบ่ถูกวิธี คือก๋านบ่สามารถกึ๊ดอย่างเป๋นเหตุเป๋นผล นะ มองแบบเหมารวมตี๋ขุม นะ ลัดขั้นตอน แล้วก็ตัดสินไปต๋ามความชอบความจัง ในตี้สุดก็ตกอยู่ในอำนาจของอารมณ์ แล้วก็อคติของตั๋วเก่า ทำหื้อผ่ออะหยังแตกต่างจากความเป๋นจริง คลาดเคลื่อน ตัดสินใจ๋ผิดพลาด นะ ทำหื้อบ่สามารถตี้จะดำเนินไปในตางตี้สำเร็จ แก้ปัญหาก็บ่ได้ผ่านพ้นไปด้วยดี ญาติโยมตังหลาย ก๋านจะขจัดตุ๊กข์ แล้วก็มาสร้างความสุขหื้อเกิดขึ้นเนี่ย ก็ต้องมีวิธีอยู่สี่อย่าง วิธีสี่อย่างคือว่า กึ๊ดเถิงคนอื่นพ่อง สอง บ่อิงอาศัยวัตถุอย่างเดียว สาม หื้อมีความเจื้อมั่นในความเปียรของต๋น แล้วก็สี่ ฮู้จักพิจารณาอย่างมีเหตุมีผล แล้วก็กึ๊ดเถิงประโยชน์ตี้จะเกื้อกูลกั๋น อันตี้นึ่ง ญาติโยม กึ๊ดเถิงคนอื่นพ่อง ก๋านกึ๊ดเถิงแต่ต๋นเองเนี่ย ทำหื้อเป๋นคนตี้มีจิตใจ๋คับแคบ เกิดอัตต๋าตั๋วต๋นนักล้ำ ก็ทำหื้อตุ๊กข์ได้ง่าย ขณะเดียวกั๋นก็เป๋นคนสุขยาก เพราะว่าได้เต้าใดก็บ่ปอ ตรงกั๋นข้าม ก๋านกึ๊ดเถิงคนอื่นนะ ญาติโยม จ้วยหื้อตั๋วเก่าน้อยลงนะ หันความตุ๊กข์ของตั๋วเก่าเป๋นเรื่องเล็กน้อย ยิ่งจ้วยคนอื่นนักเต้าใด ก็ทำหื้อตั๋วเองมีความสุขนะ ญาติโยม สุขของเฮาย่อมบ่แยกออกจากความสุขของคนอื่นนะ ญาติโยม ผู้หื้อย่อมเป๋นตี้ฮัก เนี่ย สอง บ่เปิ้งอิงอาศัยความสุขตางวัตถุอย่างเดียว ท่านผู้ฟังญาติโยม วัตถุนั้นหื้อความสุขเพียงชั่วคราว แต่ก่อหื้อเกิดภาระตางใจ๋ต่างๆ นานา ก๋านยึดติดความสุขตางวัตถุก็ทำหื้อชีวิตเฮาน่ะ ทำหื้อชีวิตเฮานี่เต๋มไปด้วยความตุ๊กข์ แต๊จริงเนี่ย ญาติโยม ตี้มาแห่งความสุขนั้นมันมีอยู่นัก สามารถเข้าเถิงได้นะ อย่างเฮาตังหลายเปิดรายก๋านฟังธรรมะ เฮาก็มีความสุข ความสุขจากก๋านได้ยินได้ฟังคนนั้นคนนี้โทรมาฮู้จักมักเกยเคารพนับถือ ความสุขจากก๋านมีมิตรภาพ ความสัมพันธ์อันดี จากก๋านทำงาน ความสุขจากก๋านทำความดี จากก๋านทำสมาธิภาวนา อย่างนี้เป๋นต้น ญาติโยมตังหลาย ก๋านตระหนักว่าความสุขมีหลายมิติ สามารถเข้าเถิงความสุขโดยตี้บ่อิงวัตถุ จะจ้วยหื้อมีสุขได้ง่ายขึ้น แล้วก็เป๋นสุขตี้ยั่งยืน สาม ก๋านเจื้อมั่นในความเปียรตั๋วเอง บ่ต้องไปหวังลาภลอย บ่ต้องคอยโชควาสนา ก๋านหวังลาภลอยคอยโชค คือก๋านหวังความสำเร็จโดยตี้บ่เหน็ดเหนื่อยหยัง บ่ได้ลงแฮงนะ เป๋นตี้มาแห่งความตุ๊กข์ตึงในระดับบุคคล ระดับสังคม ถ้าเฮามาพิจารณาว่าความสุขเกิดขึ้นได้จากความเปียรความพยายามของตั๋วเก่า ทำหื้อความสุขอยู่ในอำนาจของเฮาเอง แล้วเฮาสามารถเปิ้งตั๋วเองได้ บ่ต้องคอยโจควาสนา บ่ต้องเข้าหาวิธีตี้มันเป๋นโต้ษ อย่างอบายมุข ก๋านพนัน ก๋านฉ้อโกงกั๋นเนี่ย ตี้มันเดือดร้อนเนี่ยก็เพราะว่าฉ้อโกงกั๋น คดโกงกั๋นเนี่ย ก็เลยเอาไปมาเถิงขั้นเอาชีวิตกั๋นเนี่ย ญาติโยม แล้วอันตี้สี่ ฮู้จักพิจารณาอย่างมีเหตุผล แล้วก็เกื้อกูล ตึงวันนี้ญาติโยม เถิงแม้คนเฮาจะกึ๊ดจ้าง กึ๊ดเป๋น กึ๊ดเก่ง แต่ก็จั้งเอาอารมณ์เข้ามาป๋นนะ ทำหื้อผ่ออะหยังคลาดเคลื่อนจากความเป๋นจริง แล้วบางทีก็โน้มเอียงไปในตางตี้เข้าข้างตั๋วเก่า ก๋านพิจารณาสิ่งต่างๆ โดยตี้คำนึงเถิงเหตุผลยิ่งกว่าอารมณ์ ก็จะจ้วยหื้อเฮาผ่อหันสิ่งต่างๆ ได้อย่างรอบด้าน สามารถแยกแยะเถิงความแตกต่างระหว่างถูกใจ๋กับถูกต้อง จ้วยหื้อเฮาสามารถกึ๊ดในสิ่งตี้เป๋นประโยชน์เกื้อกูลต่อส่วนรวม แล้วก็สามารถลดอคติตี้มีในตั๋ว นำไปสู่ก๋านใจ๊ปัญญา สามารถแก้ตุ๊กข์ได้ นี่ญาติโยม ต้านสาธุชนทุกคนทุกท่าน ตี้ประเทศจีนเมื่อหลายร้อยปี๋ก่อน มีป้อจายต๋าบอดคนนึ่งไปเยี่ยมเปื้อนตี้บ้าน หลังจากตี้ป้อจายคนนี้ตี้พิก๋านตางสายต๋านี่ อู้จ๋ากั๋นกับเปื้อนจ๋นค่ำนะ เขาก็ขอตั๋วปิ๊กบ้าน เปื้อนก็เลยยื่นตะเกียงยื่นโคมหื้อป้อจายต๋าบอด ป้อจายต๋าบอดนี่ก็แปลกใจ๋ บอกว่าเขาบ่จ๋ำเป๋นจะต้องใจ๊มันนะ เพราะว่าคุ้นเคยเส้นตาง นะ บ่ต้องใจ๊โคม บ่ต้องใจ๊ไฟ เพราะว่าตั๋วเก่าก็ต๋าบอด เปื้อนก็ตอบว่า เถิงคุณต๋าบอดก็จริง แต่คนอื่นยังต๋าดี นะ ถ้าคุณถือโคมอันนี้ไว้ เขาก็จะบ่มาเดินจนคุณน่ะ เนี่ย ป้อจายต๋าบอดนั้นก็เลยฮับเอาโคมไฟนี้ไว้ ระหว่างก๋านเดินทาง ปรากฏว่า มีคนเตียวมาจนคนต๋าบอดจ๋นล้มเลย ทั้งๆ ตี้เขาก็ถือโคมไฟนั้นไว้ คนต๋าบอดนี่ก็โขด ต่อว่าคนตี้มาเตียวจนว่า ต๋าบอดบ่หันกา นี่เนี่ย บ่หันกาว่าฉันก็ต๋ามโคมไฟอยู่นี่ ป้อจายคนนั้นก็ โอ้ ขอโต้ษขอโพย แล้วก็บอกว่า สงสัยโคมตี้คุณถือน่ะ ไฟมันถ้าจะดับไป เนี่ย ญาติโยมตังหลาย เรื่องนี้ก็จบไปเต้าอี้ เป๋นเรื่องเล่า นำมาเล่าสั้นๆ แต่ก็ได้สอนใจ๋หลายอย่าง ญาติโยม เรื่องตี้เล่าหื้อฟังนี่ สอนหื้อเฮาฮู้ว่า จะไปนึกเถิงประโยชน์ตั๋วเองอย่างเดียว หื้อนึกเถิงประโยชน์ของคนอื่นตวย นะ ขณะเดียวกั๋น เวลามีปัญหาอะหยังก็จะไปเมาโต้ษคนอื่นอย่างเดียว หื้อย้อนปิ๊กมาหาตั๋วเก่าพ่อง คนต๋าบอดบ่จ๋ำเป๋นต้องใจ๊โคมก็จริง แต่มันเป๋นประโยชน์จ้วยหื้อคนอื่นตี้เปิ้นผ่อหันตาง จะได้บ่ต้องเตียวมาจนคนต๋าบอด บางสิ่งบางอย่างอาจบ่จ๋ำเป๋นสำหรับเฮา แต่มันอาจจ๋ำเป๋นหรือเป๋นประโยชน์ต่อคนอื่น นะ อย่างบางคนอาจจะอยู่กับความอึกทึกครึกโครมชอบ อย่างเฮาตังหลายเนี่ย เฮามาสังเกต ชอบนะ คนหนุ่มวัยรุ่นเนี่ย เอาหัวไปจู้เครื่องเสียงดังๆ เต้นนะ ผ่อยังไส้เดือนโดนเสียมอะ เต้นๆ วิดๆ ชอบ เสียงดังเต้าใดดีเต้าอั้น ปลุกเร้า เสียงอึกทึกครึกโครม เนี่ย ศรัทธาญาติโยม แต่บางคนก็บ่ชอบ คนเฒ่าคนแก่เปิ้นก็บ่ชอบ โอ้ ดัง เคียงดัง กิ๋นอกกิ๋นใจ๋ ตึกๆ ตักๆ บ่ใค่ม่วน นี่ เฮาชอบ เฮาหุม เฮาก็บ่ควรไปสร้างความเดือดร้อนหื้อใผ เนี่ย คนอื่นเขาอาจจะต้องก๋านความสงบก็ได้ อันนี้เป๋นคุณธรรมพื้นฐานในก๋านตี้เฮาอยู่ร่วมกั๋นในสังคม อย่างเปิ้นว่าห้ามเผาเน่อ มันจะก่อหื้อเกิดหมอกควันเอ้ย บ่ใจ้เผาบ้านใผ เผาบ้านเฮา มันก็ถูก เนี่ย เผาบ้านเฮา ควันมันไปอะ เนาะ กระทบอะ ญาติโยม ช่วงตั้งแต่เดือนพฤษภาไปนี่นี่ สถานก๋ารณ์หมอกควันก็คงจะคลี่คลาย แต่ว่าวันซืนนี่ฝนตกมา ก็ทำหื้อฟ้าเปล่งฟ้าใส หันดอยสุเตพมาพ่องแล้ว ก็หายใจ๋โล่งพ่องแล้วเนาะ ญาติโยมเน่อ ภาวะหมอกควันก็หายไปละ โอ้ สาหัสเหมือนกั๋นนะ 2 เดือนเนาะ ตั้งแต่เดือนมีนา เดือนเมษาทั้งเดือนเลย เหมือนเฮาสูบบุหรี่วันละสองมวนน่ะเนาะ ควันอยู่หั้น ตึงเมื่อวันเมื่อคืนน่ะ แล้วก็วันสองวันมานี้ก็เปล่งฟ้าใส หันเมฆบนฟ้าเป๋นก้อนเป๋นก้อนเมฆไหลมา โอ้ ก็สีจื้นมาเนาะ ญาติโยมเนาะ ผ่อต๊องฟ้าหันเมฆ หันเมฆเป๋นก้อนนี่ โอ้ มันม่วนนะ ญาติโยม อันนี้ก็ เฮาก็จะต้องฮู้จักเผื่อแผ่คนอื่น มีน้ำใจ๋ แล้วก็หัดเข้าใจ๋มุมมองคนอื่นพ่อง ขณะเดียวกั๋นเวลาตี้มีปัญหา เฮาก็จะไปผ่อไปตี้คนอื่นอย่างเดียว จะไปจ้องจับผิดคนอื่นอย่างเดียว เฮาต้องมามองตี้ใจ๋ตั๋วเองนะ เพราะสาเหตุอาจจะเกิดขึ้นด้วยตั๋วเฮาเองก็ได้ อย่างกับคนต๋าบอดไปโต้ษคนตี้เตียวมาจ๋น ตี้จริงเป๋นเพราะว่าโคมไฟมันดับไป ญาติโยม คนตี้ชอบโต้ษคนอื่น โดยตี้บ่ปิ๊กมาผ่อตั๋วเก่า ก็บ่ต่างจากเรื่องเล่าตี้เล่าหื้อฟัง อย่างคนต๋าบอดน่ะ เวลาเกิดปัญหาขึ้นมา คนเฮานี่จะโต้ษว่าสิ่งนั้นสิ่งนี้เป๋นสาเหตุ เป๋นต้นเหตุ บ่ได้ปิ๊กมาผ่อตั๋วเก่าว่ามีส่วนในก๋านทำหื้อเกิดปัญหาก่อ อันนี้รวมจ๋นเถิงคนตี้นะ เอาแต่มองนอกตั๋ว เอาแต่ผ่อไปนอกตั๋ว แต่บ่หันตั๋วเก่า ส่องแว่นแยงแว่นแต่บ่ได้ผ่อ มีต๋าผ่อออกก้าคนอื่น บ่ได้ปิ้นเข้ามาตางใน เลยบ่ฮู้จักตั๋วเอง บ่ฮู้จัก บ่ฮู้เต้าตันอารมณ์ของตั๋วเอง บ่ฮู้จักความฮู้สึกของตั๋วเอง เวลาโขดใผก็ใจ๊อารมณ์เข้าใส่ เนี่ย ผ่อบ่หันอารมณ์ความขุ่นมัว ความโขดตี้เกิดขึ้น อันนั้นคือไฟตี้มันสุมในใจ๋ตั๋วเอง นะ คนตี้บ่หันความโขดตี้เกิดขึ้นในใจ๋ มันก็บ่ต่างจากคนต๋าบอด ในตี้นี้หมายเถิงต๋าใน ตี้สามารถหันความฮู้สึกนึกกึ๊ด นิทานตี้เล่ามานี่ ญาติโยม บอกหื้อเฮาหันเถิงนิสัยใจ๋คอของคนส่วนใหญ่ คือหันแต่ความผิดของคนอื่น แต่บ่หันความผิดของตั๋ว ขณะเดียวกั๋นก็หันแต่ประโยชน์ตั๋วเอง ลืมนึกเถิงประโยชน์คนอื่น ตรงกั๋นข้ามกับคนดีตี้เปิ้นมีธรรมะ พัฒนาจิตใจ๋ เขาก็จะบ่ได้ผ่อเพียงแค่ประโยชน์ตั๋วเอง จะนึกเถิงประโยชน์คนอื่นตวยนะ ส่วนเวลามีปัญหาก็บ่มัวเมาไปโต้ษคนอื่นอย่างเดียว ย้อนปิ๊กมาหาตั๋วเอง เนี่ย อันนี้มันเป๋นคุณธรรมพื้นฐานของคนดี ใผอยากเป๋นคนดีก็เปลี่ยนความกึ๊ดแถมใหม่ เปลี่ยนความกึ๊ดจาใด ญาติโยม นะ ถ้ากึ๊ดว่ามันเป๋นประโยชน์ ก็อย่าเอาประโยชน์เพียงแค่ตั๋วเอง หื้อนึกเถิงเป๋นประโยชน์คนอื่นตวย ถ้าเกิดปัญหา ก็จะไปกึ๊ดโต้ษคนอื่น ต้องย้อนปิ๊กมาสำรวจตั๋วเอง อันเนี้ยเป๋นคุณธรรมพื้นฐาน แต่คนเฮามันกึ๊ดตรงกั๋นข้าม อันใดตี้เป๋นประโยชน์ นึกเถิงตั๋วเองละ นึกเถิงคนอื่นน้อย อันตี้มันจะเป๋นโต้ษ ไปโต้ษคนอื่น แต่บ่ได้โต้ษตั๋วเอง นี่ มันตรงกั๋นข้ามอะ แล้วเฮาก็กึ๊ดว่าเฮาก็อยากเป๋นคนดีหมด แต่ว่าสร้างความกึ๊ดตี้มันบ่ดีหื้อเกิดขึ้นอะ จะว่าไปแล้วเนี่ยญาติโยม ก๋านนึกเถิงประโยชน์คนอื่นนั่น ส่งผลดีต่อเฮาตวยนะ อย่างคนต๋าบอดตี้ถือโคมไฟส่องทางหื้อคนอื่นผ่อหัน ก็จ้วยหื้อเขาบ่ได้เดินจนคนต๋าบอด ขณะเดียวกั๋นก็หันมาผ่อตั๋วเองอยู่เสมอ ก็มีประโยชน์กับตั๋วเองตวยเนาะ เพราะคนเฮาเนี่ยญาติโยม จะตุ๊กข์หรือบ่ตุ๊กข์ มันอยู่นี่ มันอยู่ตี้ใจ๋ของเฮา เป๋นสิ่งสำคัญ มีหลายคนตี้สูญเสียทรัพย์สินเงินทอง แต่เขาก็บ่มีตุ๊กข์ ยังยิ้มได้ แม้เขาจะเจ็บป่วยไข้ เขาก็บ่ฮ้อนใจ๋อะหยัง เมื่อถูกตำหนิ ใจ๋ของเขาก็ยังเป๋นปกติ ก๋านงานตี้มันบ่สำเร็จ ก็ยังกิ๋นได้นอนหลับ ก็เพราะว่าใจ๋ของเขามีคุณธรรม ใจ๋ของเขามีคุณภาพ ใจ๋ของเขาเป๋นธรรมะ เป๋นเครื่องฮักษา เหตุหมู่นี้ก็บ่สามารถตี้จะมากระทบใจ๋หื้อเฮาตุ๊กข์ไปได้ ญาติโยม ถึงแม้มีปัจจัยภายนอกมากระทบ ถ้าปัจจัยภายใน มันบ่เอาตวย มันก็บ่ตุ๊กนะ ญาติโยม ใจ๋นี่เป๋นสิ่งสำคัญ ถ้าเฮาวางหื้อจ้าง เฮาวางหื้อเป๋นนะ เถิงแม้จะเสียทรัพย์ประสบเคราะห์ เฮาก็ยิ้มได้ อะหยังเกิดขึ้นกับเฮา ก็บ่สำคัญเต้ากับเฮาวางใจ๋อย่างใดนะ ฮู้สึกกับสิ่งนั้นอย่างใด ถ้าวางใจ๋หื้อเป๋น ถ้าวางใจ๋หื้อจ้าง ความตุ๊กข์ก็บ่อาจจะเข้ามารบกวนใจ๋เฮาได้ เหมือนกับศัตรู๋มาอยู่รอบเมืองแล้ว แต่ถ้าเฮามีทหารยาม ทหารเข้มแข็ง บ่หลับยาม ทหารบ่เหงาหลับนะ มีทหารตี้ตรวจอย่างเข้มข้น ทหารเข้มแข็ง ศัตรู๋ก็เข้ามาก่อกวนในเมืองบ่ได้ แต่ว่าถ้าทหารเกียจคร้าน บ่ใจ้เป๋น ท ทหารอดทน ทหารบ่ซื่อสัตย์ เปิดประตู๋เมืองหื้อศัตรู๋เข้ามา ศัตรู๋ก็ยึดเมืองนะ ญาติโยม ในประเทศอินเดีย มีเมืองอยู่เมืองนึ่ง ตั้งอยู่บนดอยสูง ญาติโยม แล้วก็สร้างป้อมปราการไว้แข็งแรง เป๋นก๋ำแปงแน่นหนา เป๋นก๋านยากตี้จะเข้าไปในเมืองนี้ได้ ถ้าจะเข้าไปก็จะต้องไต่ดอยปีนเขา กว่าจะไปเถิงก๋ำแปงเมืองนี่ อาจจะโดนยิง หรือว่าโดนเอาทรายฮ้อนหดเข้าใส่ เพราะว่าเมืองนี้อยู่สูง แล้วก็ถ้าศัตรู๋ขึ้นไปนี่ หมู่ทหารเขาจะคั่วทราย เอาทรายมาคั่วใส่กระทะ เทลงมา โต้ ฮ้อน สวะเกิน หล่นหมดละกะ ทีนี้กว่าจะขึ้นไปนี่ลำบาก นอกจากนี้เส้นตางเข้าออกก็สลับซับซ้อน แต่สุดท้ายศัตรู๋ก็สามารถยึดเมืองได้ บ่ใจ้ว่าศัตรู๋จะมีแสนยานุภาพอะหยังนะ เนาะ ศัตรู๋ไปติดสินบนทหารเฝ้าประตู๋เมืองอะ เนี่ย ญาติโยม เมื่อเขาหื้อสัญญาณ ทหารตี้เฝ้าประตู๋เมืองนี่ ตี้ฮับสินบน ก็เปิดประตู๋กะ กำนั้นญาติโยมไปมีเสียเมืองเลยกะ ญาติโยม เมืองตี้ว่านี่ก็เหมือนจิตใจ๋ของเฮานะ ถ้าใจ๋ของเฮามีความโลภ เปิดช่องหื้อความตุ๊กข์มาครองใจ๋ ถ้าบ่มีสติลืมตั๋ว ความตุ๊กข์ก็เข้ามารบกวนใจ๋ของเฮาได้นะ ทำหื้อเกิดความโขด ความเศร้า ความน้อยเนื้อต่ำใจ๋ แต่ถ้ามีสติฮักษา ก็สามารถป้องกั๋นบ่หื้ออารมณ์หมู่นี้เกิดขึ้นได้ ทำหื้อใจ๋ของเฮาสงบเป๋นปกติ แต่ส่วนใหญ่คนเฮาเนี่ย จะมีชีวิตตี้ผาสุกได้ก็ต้องอาศัยสิ่งแวดล้อม รวมไปจ๋นเถิงญาติสนิทมิตรสหาย สิ่งแวดล้อมตี้ฮ้องว่ากัลยาณมิตร บางคนมัวเมาลุ่มหลงเพลิดเพลินในความสุขตี้เป๋นอบายมุข ก็จะต้องมีเปื้อนมีฝูงมาเตือน อย่างคุณเอ็ม นางเอ็มเนี่ย ขอโต้ษเนาะ จื้อไปตรงใผ แต่ว่าเอาเฉพาะตี้มันเป๋นข่าวนะ คนจื้อเอ็มบางนี่นี่สะดุ้งเลย ทำหื้อบ่ไว้ใจ๋กั๋นแต๊ จะกิ๋นอะหยังนี่ โอ้ บ่ใค่ไว้ใจ๋กั๋นบ่าเดี่ยวนี้ โอ้ เอายาไปใส่ ยาไซยาไนด์ เป๋นข่าวออกมา สืบไปสืบมาลามไปติ๊กๆ ญาติโยมเนาะ อันเนี้ยเพราะขาดกัลยาณมิตรเนี่ย จะไปเยียะหยังอั้นเน่อ ถลำตั๋วไปแล้วเน่อ อันเนี้ย ต่างคนต่างอยากได้เงินของกั๋น จวนกั๋นไปเล่นแชร์ ท้าวแชร์ เอาไปเอามาจะเอากั๋นบ่ดาย ไปฆ่าเปิ้นหื้อต๋าย เนี่ย เป๋นเรื่องเป๋นราวเลย เพราะว่าขาดกัลยาณมิตร ขาดเปื้อนตี้ดี ตี้คนตี้เข้าหานางแอมก็ดี นางแอมเข้าหาก็ดี ต่างคนก็ต่างเอามีดเหน็บหลังกั๋นเนาะ เออ เอามีดเหน็บหลัง อันนั้นก็อยากได้ประโยชน์ร่วมกั๋นนะ หาฮู้ไหมอะเนาะ ญาติโยม นางจิ้งจอก เออ จุกั๋นไป เสียชีวิตไปเสีย โอ้ กงกรรมกงเกวียนนี่ เออ เสียชีวิตไปแปดศพเก้าศพ รายตี้ 10 เสียเปิ้นบ่ต๋ายสักกำ มาเอาแล้ว กรรมหื้อผลแล้วทีนี้ โอ้ ตี้สุดมาก็บ่ได้ใจ๊ เงินทองตี้ตั๋วเองมีก็บ่ได้ใจ๊ ไปบ่ปอก็มีเรื่องราวออกมาเป๋นหางว่าว ใผไปเกี่ยวข้องโดนสืบหมดละ โดนสอบสวนหมดละทีนี้ เนี่ย ขาดกัลยาณมิตร จิตเป๋นอกุศล บ่มีใผบอกใผเตือนนะ ถ้ามีคนบอกคนเตือน มาใจ๊ชีวิตอย่างถูกต้องมันก็ดีอะนะ ญาติโยม มีโรงเรียนแห่งนึ่งในเมืองหลวง เป๋นโฮงเฮียนดัง คนมีฐานะเต้าอั้น เถิงจะส่งลูกหลานมาเฮียน แล้วก็โฮงเฮียนนี้ก็ประสบความสำเร็จอีกอะ ถ้าว่าลูกหลานได้ไปโฮงเฮียนนี้แล้ว คนรวยคนมีฐานะก็นิยมส่งลูกหลานมาเฮียนกั๋น ปัญหาตี้ตวยมาก็คือตี้จอดรถลำบาก ก๋านหาตี้จอดรถนี่เป๋นเรื่องใหญ่สำหรับป้อแม่ตี้มาส่งลูก โฮงเฮียนก็พยายามจัดระเบียบก๋านจราจร คือหื้อขับรถตางเดียวนะ จราจรจะได้สะดวกขึ้น แต่มีวันนึ่งขณะตี้รถติดกั๋นนะ ติดกั๋นเป๋นแปเลย มีรถแถมคันนึ่งออกมานะ ออกมาตางประตู๋ตางออก วิ่งเข้ามาได้สะดวก แล้วก็ได้ตี้จอดรถอย่างง่ายดาย บังเอิญเป๋นตี้จอดรถเดียวตี้เหลืออยู่นะ มีว่างอยู่หั้นตี้เดียว ผู้ปกครองก็ต่างแย่งตี้จอดรถกั๋นต่อหน้าต่อต๋านะ ก็เลยเดินไปต่อว่าคนตี้ขับรถย้อนสอนมา ป้อจายคนตี้ถูกต่อว่านั้นก็บ่ปอใจ๋ อู้ขึ้นมาว่า คุณบ่ฮู้กาว่าผมเป๋นใผ ฝ่ายนึ่งก็ตอบไปว่า ผมบ่สนใจ๋ว่าคุณเป๋นใผ แต่คุณทำผิดกฎนะ แล้วก็หันหลังปิ๊กไปขึ้นรถ คนตี้ถูกต่อว่านั้นก็เป๋นทหารยศนายพล มีความโขดเข้าไปในรถ เอาอาวุธมา เดินไป หมายจะไปทำร้ายคนตี้มาต่อว่าตน มาด่านายพลก๋างถนน บ่ปอใจ๋ บังเอิญคนขับรถของโรงเรียนหันเหตุก๋ารณ์ บ่ากองหันต้านนายพลก่ำลังจะทำร้ายผู้ปกครองนั้น คนขับรถนั้นก็เดินเข้าไปจับมือนายพลนั้น แล้วบอกว่า ต้านจะมาฮับลูกบ่ใจ้กา นะ บ่ากองได้ยินคนตั๊กอย่างอี้ นายพลคนนี้ก็ได้สติทันที แตนตี้จะเดินไปทำร้าย ก็เตียวไปเอาอาวุธไปเก็บในรถ แล้วก็ฮับลูกปิ๊กบ้าน เหตุก๋ารณ์นี้ก็จบลงโดยตี้บ่มีใผเป๋นอะหยัง ทหารนายพลคนนี้ได้สติ เมื่อมีคนมาตั๊ก ทำหื้อเขากึ๊ดได้ว่า เออ ถ้าเขาไปทำร้ายหื้อคนเถิงขั้นเสียชีวิต ลูกของตั๋วเก่าก็เดือดร้อน เป๋นกำพร้านะ ลูกของคนนั้นก็เดือดร้อนเป๋นกำพร้า บ่ากองกึ๊ดได้ อารมณ์โขดตี้มันมาชั่ววูบนั้นมันก็หายนะ ญาติโยมตังหลาย ก็บ่จ๋ำเป๋นตี้จะต้องไปทำร้ายกั๋น นี่ ศรัทธาญาติโยมนะ ก็ แต่คนส่วนใหญ่ก็บ่สามารถตี้จะตั้งสติได้ด้วยตั๋วเองนะ ต้องอาศัยคนภายนอกมาเตือน แต่ถ้าว่าเตือนบ่จ้าง เตือนบ่เป๋นเนาะ ทำหื้อแหมฝ่ายนึ่งขัดใจ๋ ก็ซ้ำจะทวีความโขด จ๋นอาจทำร้ายคนตี้เตือนก็ได้ ญาติโยมต้านสาธุชนเนาะ เอ้า พอดีมีโทรศัพท์มา เปิ้นถ้าจะมีธุระ อาตมาขออนุญาตได้ฮับสายโทรศัพท์เหียกำ พอดีเป๋นพระตี้เปิ้นจะเอาเณรลงมา ก็เปิ้นก็บ่ฮู้ว่าเฮาจัดรายก๋าน เดี๋ยวอาตมาจะขออนุญาตโทรย้อนไปกำก่อนเนาะ เจริญพร น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูลและอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉัน มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรอาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ เกิดเป็นคนอย่าเห็นแก่ตน มีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ พฤกษุประกาศสอน มีกุณฑร โททนเสน่ห์คม สำคัญหมายในการมี นรชาติที่วางวาย มาลายสิ้นทั้งอินทรีย์ สถิตทั่วในชั่วดี ดังไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ขณะนี้เวลา 16 นาฬิกา 4 โมงแลง ผ่านไป 1 ชั่วโมง ไวเหมือนกั๋นเนาะ เวลาเฮานั่งอู้ม่วน เวลามันไว เผลอกำเดียวบ่ดาย หมดไปแล้ว 1 ชั่วโมง อยู่ตวยกั๋นแถมช่วงตี้ 2 ชั่วโมงสุดท้าย หลังจากตี้อาตมาจบรายก๋านแล้ว ญาติโยมเขาก็จะได้เกียมกับข้าวกับป๋าเนาะ ไปกาดไปลีหุงหาอาหาร ทำกับข้าวกิ๋นข้าวน้ำข้าวแลง ช่วงตี้ไฟมีอยู่นี่ก็ชาร์จแบตเตอรี่ไว้เน่อ ชาร์จแบตโทรศัพท์ไว้ เปิดน้ำตวงใส่ถังไว้บ่าแน่ ค่ำมาแลงมา ฝนมันจั้งตก ฟ้าแมบฟ้าฮ้อง เป๋นลมเป๋นฝน ก็อากาศวางนี้ก็บ่แน่นอน ค่ำมาก็จั้งมีฟ้ามีฝน เฮาก็เกียมไว้ โทรศัพท์กาเนาะ แบตเตอรี่กาเนาะ ไฟฉายเสียบไว้หั้นน่ะ บ่ใจ๊ก็ตึงเสียบชาร์จไว้ เถิงเวลาคราวจ๋ำเป๋นมันได้ใจ๊เนาะ ญาติโยม ก็ว่าจะพักสัก 3-4 นาที ก็พอดีอู้พระคุณเจ้าเปิ้นเมินหน้อยก็ 5-6 นาที ลวดไปเติมน้ำอุ่น แล้วก็ไปทำธุระส่วนตั๋ว เพื่อมานั่งเข้ารายก๋านก็จับเวลา 4 โมง โอ้ เณรน้อยจะลงมา ก็ตะวา ผอ.เปิ้นโทรมาติดต่อเรียบร้อยนะ ก็ โอ้ เณรจะลงมาเป๋น 20 ปู๊น อยู่วัดพระธาตุดอยน้อย 12 ต๋น มาตี้อาตมาเจ็ด แล้วก็ลงศพเมยมาแหม 10 แบ่งไปม่อนฤๅษีห้าหกต๋น แบ่งไปวัดใหม่มณฑาสามสี่ต๋นเนี่ยก่ะ เดี๋ยวยังบ่แน่นอนเตื้อ เนาะ พระเณร พระสงฆ์สามเณร ก็ดีนะ มีพระมีเณรมาอยู่วัดหลากหลาย วันศีลวันหยังศรัทธามาวัด หันพระหันเณรหลายม่วน ดีกว่าอยู่ต๋นเดียวปกลก บางวัดก็เขียมแต๊เน่อนะ บางวัดนี่เขียมพระเขียมเณร ปากตางเจริญนี่ก็ วสานี่ก็จะมีเณรอยู่ 10 ป๋ายละ จะลงมา บ่าเดี่ยวนี้อันเก่านี่มีห้า ถ้าจะเอามาอยู่นี่ก็ฮับได้แถมห้าต๋นเต้าอั้น เกินกว่านั้นก็ต้องกระจายไปวัดอื่นๆ ตี้อู้ตะกี้ ตี้เปิ้นโทรมาตะกี้นี่มีเจ็ด มีเจ็ดนี่ ป.2 ก็มี ป.3 ก็มี น้อยนิด นิดหน่อย น้อยนี่จะเอาไปไว้แหมตี้ กั๋วเขามาไห้นะ แต่เฮาไปผ่อ ไปฮ่วมกิจกรรมแล้วนี่ โอ้ เขาตั้งใจ๋ อาตมาฮ้องมาสอบถาม ตี้เปิ้นบวชนี่ เปิ้นบวชตี้จอมตอง เปิ้นได้เป๋นเกือบ 2 เดือนนะ บ่ไห้บ่ฮ้องหยัง แล้วก็ถามว่าเณร ป.หยัง ป.3 ครับ แล้วจะสึกก่อ โอ้ ผมบ่อยากสึก ผมอยากจะบวชจ๋นเฮียนจบครับ ว่า โอ้ ใจ๋ใหญ่เนาะ โอ้ เณรนี่ใจ๋ใหญ่ ก็เอาได้ เดี๋ยวอาจ๋ารย์จะเซาะตี้อยู่เซาะตี้เฮียนหื้อนะ แล้วก็ครูบาอาจ๋ารย์เปิ้นก็ส่งเสริมตวยเนาะ วันพูกนี้จะไปเอาใบสมัครตี้โฮงเฮียน แล้วก็ไปมอบหื้อเปิ้น จ๋ำนวนเต้าใดเต้าใด แล้วก็นำมาติดต่อ แต่ว่าก็พูดคุยอู้จ๋ากับผู้อำนวยการโฮงเฮียนเรียบร้อย ตี้พักตี้หยังเรียบร้อย ก็กำเดียวก็คงจะได้ส่งเสริมละ อย่างน้อยก็เป๋นบุญ เป๋นบุญนะเนาะ 10 ต๋น 20 ต๋น ได้เหียต๋นสองต๋น ก็เป๋นบุญ เป๋นกุศลนะนะ ญาติโยมเนาะ อ้าว อู้เถิงตะกี้ อู้ไปแล้วก็พัก แล้วกำเดียวอู้จบต๋อนนี้แล้วก็จะลองฟังญาติโยมผ่อเหียกำ แบ่งกั๋น สักประมาณ 5 นาที 10 นาที 15 นาที หื้อญาติโยมโทรมา แล้วก็ไปนำเสนอธรรมะในช่วงสุดท้ายต่อไป ญาติโยม อย่างตี้บอกไว้ตะกี้ว่าคนเฮาเนี่ย จะต้องมีคนมาบอกมาเตื๋อนนะ อย่างกับเหตุก๋ารณ์ตี้เล่าหื้อฟังตะกี้ อย่างตี้ว่าท่านนายพลเตรียมจะเอาอาวุธไปประทุษร้าย ก็อาศัยคนขับรถน่ะไปบอก เถิงได้สติขึ้นมานะ เฮาจะต้องรอหื้อคนมาจ้วยเตือนสติเฮาอย่างเดียวนี่มันคงบ่ได้ ญาติโยมนะ เฮาจะต้องฮู้จักสร้างสติขึ้นมาเอง เพราะว่ากู้คนเฮามีสติเหมือนกั๋นหมดโล แต่เป๋นสติตี้เฮาถูกป่อยทอดทิ้ง เหมือนกับต้นไม้ตี้เฮาบ่ได้ใจ๋ใส่ บ่ได้ฮดน้ำพรวนดิน ก๋านหมั่นฝึกสติทำหื้อสติของเฮานี่มันว่องไวปราดเปรียว แล้วก็ฮู้ใจ๋ทันท่วงที ฮู้ว่าบ่าเดี่ยวนี้ใจ๋เฮาก่ำลังฟุ้งเน่อ ใจ๋เฮาก่ำลังโขดเน่อ เนี่ย อันนี้เป๋นหน้าตี้ของสติ ถ้ามีสติเวย ใจ๋ก็จะบ่แล่นไปต๋ามอารมณ์ บ่ตกในภายใต้อารมณ์ตี้มันทำหื้อเฮาได้เดือดร้อน บ่ตกอยู่ภายใต้อำนาจของความรู้สึกนึกคิด แล้วก็เผลอไปทำสิ่งตี้บ่ถูกต้อง เฮาคงเกยได้ยินประโยคตี้ว่า นะ ว่าแต่เขา อี่เหนาเป๋นเองอะนะ หมายความว่า กำกล่าวติเตียนผู้อื่นนะ แต่ตั๋วเองกลับทำเสียเอง อันนั้นเป๋นเพราะว่าบ่มีสติ เฮาบ่ชอบคนนินทา เฮาบ่ชอบคนตำหนิ แต่บ่กองหันเปื้อนร่วมงานคนนึ่งชอบนินทา เฮาก็ทนบ่ได้ ก็เลยแอบนินทานะ เปื้อนคนนี้หื้อคนอื่นฟัง เฮาเกยเป๋นอย่างอี้พ่องก่อ อันนั้นเป๋นเพราะบ่มีสติ เผลอทำสิ่งนั้นด้วยความบ่ชอบขี้หน้า ความเกลียดความโขดก็เลยโต้ตอบ เนี่ย ทำหื้อเดือดร้อน พุทธทาสภิกขุ ท่านเล่าว่าตี้สวนโมกข์สมัยก่อน เมื่อหน่อไม้ภายในวัดก่ำลังเริ่มใหญ่เริ่มโต จาวบ้านจากหมู่บ้านรอบวัดก็มาเก็บหน่อไม้ แต่ยังบ่ตันได้หน่อไม้นะ จาวบ้านก็มาลู่กั๋นเก็บลู่กั๋นตัด แม่ชีในวัดก็บอกจาวบ้านว่า หื้อหน่อไม้มันใหญ่ก่อนก่ะ แล้วก้อยมาตัด แต่ก็บ่มีใผฟัง แม่ชีก็บ่ปอใจ๋ วันนึ่งหันหน่อไม้ตี้ก่ำลังขึ้น ยังบ่ตันใหญ่ยังบ่ตันโตสักเตื้อ แม่ชีกลับตัดเสียเอง ทำไมแม่ชีถึงทำอย่างนั้น ทั้งๆ ตี้ห้ามคนอื่นบ่หื้อตัด อันนั้นเป๋นเพราะว่าต้องก๋านสกัดบ่หื้อจาวบ้านไปตัดหน่อไม้ อันนี้เข้าทำนองตี้ว่า ว่าหื้อเขา อี่เหนาเป๋นเอง คนเฮามักจะเป๋นแบบนี้ นั่นเป๋นเพราะความบ่ฮู้ตั๋ว เฮาบ่ชอบหื้อใผคนอื่นทำอะหยังก็ต๋าม แต่เฮากลับทำเสียเองนะ ถ้าเฮาฮู้ตั๋ว นอกจากฮู้ตั๋วแล้วจะบ่เป๋นตุ๊กข์แล้ว ยังสามารถทำสิ่งตี้ควรทำ เปื้อประโยชน์ตึงตั๋วเอง แล้วก็คนอื่นตวยนะ ศรัทธาญาติโยม อ้าว อาตมาอู้มา ก็หันว่าเวลาปอดี ขณะนี้ 4 โมงกับ 9 นาที ญาติโยมมีอะหยังจะอู้จะจ๋าจะสนทนา ถามปัญหา อู้จ๋าสนทนา ก็ขอเจริญพร โทรมาอู้มาจ๋านะ สนทนาธรรม ญาติโยม 0998366322 เนาะ เอา อ้าว โทรเข้ามา 0998366322 อ่ะ มีก็เข้ามาจะอู้จะจ๋าจะสนทนาถามปัญหาแจ้งผลก๋านฮับฟัง อยู่ตี้ไหนตังใด ก็ขอเจริญปอน โทรเข้ามาอู้จ๋ากั๋นได้ ตี้หมายเลขนี้นะ ญาติโยม แจ้งผลก๋านฮับฟัง ชัดกำชัดกา อยู่ตี้ไหนตังใด ฟังจากไหน เจียงใหม่กา เจียงฮายกา ลำปางกา ฟังจากดอยหล่อกา อี้เนาะ ขอเจริญปอนเลย เดี๋ยวอาตมาจะเปิดโทรศัพท์ก่อนเนาะ 0998366322 เจริญปอน กราบนมัสการเจ้า โทรจากไหน โทรจากสารภีเจ้า สารภี เจ้า ตำบลท่าวังตาดนะเจ้า อ๋อ เจ้า ฟังชัดดีเนาะ เจ้า ดีแล้ว ดีแล้ว แก๋งลำนะต้าน เออ มาหน่อไม้นี่นะ โอ้ หน่อไม้นี่ ฟังต้านแล้วมีข้อคิดหลายอย่างเลยเจ้า อ๋อ หลายอย่างเนาะ เจ้า เดี๋ยวนี้ก่ำลังฟังอยู่เจ้า มีเถิงกี่โมงอะเจ้า อยู่เถิง 5 โมง เถิง 5 โมง รายก๋านนี้เจ้า เออ ฟังมีประโยชน์ ดี เจ้า แล้วเดี๋ยววันปุ๊ดนี่จะมาแถม วันพูกเณรลักษณ์ เจ้า โจคดีเน่อ โจคดี โจคดี โอ้ เปิ้นอยู่สารภี สารภีเจียงใหม่ ขอบคุณเน่อ เจริญพร ไหว้สาเจ้า พระครู แม่พังอยู่เน่อ แม่ ชัดเจนดี พังอยู่ตี้ไหน เออ แม่คำปาน บุญธรรม อยู่ลำปางเจ้า อำเภอเกาะคาเจ้า อ๋อ เกาะคาลำปางเนาะ เจ้า ฟังทุกลูกทุกต๋นนะเจ้า ฟังชัดดีก่อ ชัดเจนดีเจ้า ฟังตี้บุญญาวาสเจ้า บุญญาวาสเนาะ เจ้า วันนี้ได้ข้อคิดอะหยังพ่อง ปอจะจับใจ๋ความได้ก่อ โอ้ ฟังพระครูวันอธิบายบรรยายอย่าง โอ้ ม่วนดี นอนก็ผ่อนเนาะ นอนฟังเนี่ยเจ้า ดีก่ะ โจคดีเน่อ โจคดีเน่อ เจ้า สาธุ ไหว้สาเจ้า เดี๋ยวก็ฟังต่อ ฮับสายไปสัก 10 สายก็ปอละเนาะ 10 ท่าน 0998366322 เจริญพร กราบไหว้สาเจ้า พระอาจ๋ารย์ โยมสายทองนะเจ้า สายทองอยู่ไหน โยมสายทอง โยมสายทอง ชัยมงคล อยู่บ้านตุ้งเซี่ยวเจ้า อ๋อ ตี้อันหลวงเมืองปานน่ะ เจ้า บ่ฮู้วันตี้ 20 หั้น พระอาจ๋ารย์จะเดินทางกี่โมง สัก 5 โมงแลงก็ไปอะก่ะ อ๋อ เจ้า เจ้า เออ ไป 5 โมงแลงก็ตันอยู่ก่ะเนาะ เจ้า เจ้า เถิงปู๊น 6 โมงป๋าย เจ้า ก่ะ เถิง พระอาจ๋ารย์จะไปนอนตี้วัดตงปงเลยก่อ เออ ถ้าจะบ่นอน ถ้าจะปิ๊กอยู่ เพราะว่าอันตุ้งโป่งนั้นประชุมมาตอนปู๊นก่อน เจ้า พระอาจ๋ารย์บ่ได้ฮ่วมไอ้พระราชทานเพลิง เออ บ่ได้อ่ะ ต้องมาประชุมตี้อัน ตี้ตุ้งโป่งเนี่ย อ๋อ เออ เจ้า เจ้า เนาะ กราบไหว้สา เจ้า เออ อยู่ดีมีสุขเน่อ สาธุ สาธุ ดีมีสุข เออ นี่เปิ้นอยู่ตุ้งเซี่ยว อยู่ตุ้งเซี่ยว โยมสายทอง ชัยมงคล ถนอมสายทอง เป๋นคนลำปางปู๊น แล้วก็มาอยู่ตุ้งเซี่ยวนี่ ก็ฟังรายก๋านอยู่ เมื่อเจ๊าก็ฟังตี้อันบ้านทุ่งเรดิโอนะ เมื่อแลงก็ฟังเนี่ยก่ะ ฟังของป้อโดมนี่ ใก้นี่ เมื่อคืนก็มีเน่อ เมื่อคืนก็ฟังตี้อันแม่วาง แม่วางเรดิโอ ไหลเซาะหาเอา เจริญพร นมัสการเจ้าหลวงปู่ โอ้โห โธ่ โธ่ เรียกจ๋นเข่าอ่อนเลย เรียกอาตมาเสียเข่าอ่อนเลย หลวงปู่เลยนะ โอ้โห หลวงปู่นี่อัน ฟังอยู่นะเจ้า เออ เหมือนจะใส่แว่นต๋า เหมือนจะซวกไม้เต๊าได้ โอ้ เอาความฮ้อนอยู่นะเจ้า อ๋อ อยู่ตี้ไหนนี่ อยู่แม่อ้อยลำปางอะเจ้า อ๋อ แม่อ้อย แม่อ้อยอยู่อันเกาะคาน่ะกะ ใจ้ จะได้อยู่หน้าปากตางวัดหน้าเจดีย์ซาวน์ อ๋อ เจดีย์ซาวน์ หลังเนี่ย เออ โมทนาเน่อ ฟัง เจ้า ฟังอยู่นะเจ้า อ๋อ สาธุ หน้าวัดเจดีย์ซาวน์ กิ๋นน้ำกะ จะไปละน้ำ หมั่นจิบ จิบกำน้อยกำน้อย เจริญพร กราบไหว้สาท่านพระครูเจ้า แม่ศรีกุลเนาะ เจ้า แม่ฟังท่านอยู่แน่ แม่ศรีกุล ตันธุระ เจ้า โอ้ แม่อ้อยฮ้องเป๋นหลวงปู่เหียแล้ว หลวงปู่นี่ หลวงปู่นี่ โอ้ โยมแม่จะไปแย่แม่อ้อยก่อน เออ เปิ้นได้หันเตื้อก้า เออ เขาเกยหันแล้วเนาะ อ๋อ เขาเกยหันตี้วัดตุ้งโป่งแล้ว เออ เดี๋ยวจะไปอยู่ตุ้งโป่งนะ เจ้า โมทนาเน่อ เจ้า สาธุ ก๋ำลังใจ๋แม่ศรีกุล อยู่ลำปาง 0998366322 เจริญพร นมัสการพระอาจารย์เจ้า โทรจากตี้ไหน แม่บัวเย็น ศรีหมวดเก๊า จังหวัดลำปางเจ้า อ๋อ ศรีหมวดเก๊าเนาะ เจ้า ฟังชัดเจนดีกา ชัดเจนดีเจ้า ว่ามาบ้านตุ้งโป่งวันตี้หยังก่อ จะไปอันวัดหลวงเมืองปานวันตี้ 20 แล้วก็ตุ้งโป่งนี่ 21 เมื่อตอน 21 เมื่อตอนนี่จะไปตุ้งโป่ง วันตี้ 20 เมื่อคืน พฤษภานี่ เออ พฤษภาเนี่ยกะ เจ้า 20 เมื่อคืนนี่วัดหลวงเมืองปาน 21 นี่ก็ตุ้งโป่งเมื่อตอน เจ้า เจ้า โมทนา เจ้า สวัสดี 0998366322 แหมสี่สาย แหมสี่สาย เจริญพร ไหว้สาเจ้า โทรจากไหน แม่น้อยบ้านตาโทก ตำบลดงผาย อำเภอเมืองลำปางเจ้า ว่าจะใดแม่น้อย ฟังได้หยังพ่อง เข้าใจ๋ดี เข้าใจ๋เรื่องหยัง ฮะ เข้าใจ๋เรื่องหยังพ่อง เขาบอกหยังก็ถูกต้องก่ะเจ้า เออ โมทนาเน่อ เจ้า สาธุ แม่อ้อยบอกเป๋นคุณลุงนะ เออ แม่อ้อย ไหว้สาหลวงปู่ อี้หยา เป๋นหลวงปู่ คือเป๋นหยังก็เป๋นอะ หลวงปู่อี้เนาะ บ่ได้หลายเนาะ เออ หลวงปู่ก็ได้ หลวงลุงก็ได้ หลวงต๋าก็ได้ เออ ฮ้องหยังก็ได้อะ หันสมเสียจ้ะ นั่นก็ เออ โชคดีเน่อ ยาย เจ้า หัวเราะก็อารมณ์ดีไปก็ยืดอายุไป เจริญพร เจ้า ท่านพระครู อันนี้สันขยอม เสียงเป๋นอย่างอั้นก้า เปิ้นได้ยินเสียงแล้วเปิ้นจะว่าหลวงปู่ เออ ไหว้สาหลวงปู่อี้หว่า เออ โอ้ บ่ได้หันตั๋วต๋นแต๊ๆ กำเตื้อเหมือนเจ้าแต่ก่อนนะจ๊ะ เออ เจ้าก็ตึงว่าอัน เออ เออ ท่านเทอาวุโสขนาด หลวงปู่นี่เนี่ย ว่าน่ะ ว่า เออ เออ เสียงบ่ได้เนาะ เออ ก็ได้น่ะ วันนี้ฟังได้สาระดีขนาดนั้นเจ้า เออ ดีแล้ว เดี๋ยวฟังต่อเน่อ เจ้า นมัสการเจ้า อ๋อ ก๋ำลังใจ๋เจ้า อยู่ดีมีสุข อันนี้สันขยอม สันทราย แถมสองสาย สองสายก็มาบรรยายต่อ 0998366322 อ่ะ มีก็เข้ามาจะสนทนาอู้จ๋า แจ้งผลก๋านฮับฟังก็ขอเจริญปอนเลย เจริญปอน เจ้า โทรจากไหน แม่แก้ว จิตรสาร บ้านบ่อแฮ้วเจ้า บ่อแฮ้ว เจ้า บ่อแฮ้ว มีตังใดบ่อแฮ้ว เลยหันกลับจากเจียงใหม่มาเลยหันกลับมาเจ้า โอ้ บ่อแฮ้วก็ไก๋เหมือนกั๋นนะเนาะ ไก๋กะเจ้า ถ้า โอ้ เข้าในเวียงมันจะมาบ่อแฮ้ว มาตางหนองกระทิงเจ้า อ๋อ ฟังชัดดีก่อ ชัดดีเจ้า ฟังคลื่นบุญญาวาสนี่ แม่ไปเจอพระอาจ๋ารย์ตี้วัดสุนทร ตี้วัดเสน่ห์กาหลงเจ้า อ๋อ แม่น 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 แต่บ่ได้ เจ้า เจ้า อู้กั๋น ได้ตั๊กกั๋นดีก่ะ เจ้า เออ พระอา จ๋ารย์ พระอาจ๋ารย์เจ้า วัดตุ้งโป่งมันอยู่ไหนเจ้า ตุ้งโป่งเมืองปานน่ะแม่ ตุ้งโป่งเมืองปานน่ะ เจ้า วัดตุ้งโป่งเมืองปานน่ะ เนาะ เมืองปานน่ะก่ะ อำเภอเมืองปานน่ะก่ะ เจ้า เออ วัดตุ้งโป่งอยู่ไหน เออ เจ้า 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 โมทนา ก็เดี๋ยวอัน พ่องก็ใค่ไปแอ่วหา มันไปประชุมบ่ดาย วันตี้ 21 นะ เมื่อต๋อนอาตมาก็จะไปฉันเพล ไปฉันเพลแล้วก็เข้าไปประชุมต๋อนบ่าย บ่ายโมง เจริญพร โทรจากตี้ไหน ไหว้สาเจ้าตุ๊ลูก ก็มีเอา น้องปัน เออ เจ้า ฮ้องตุ๊ลุงตุ๊ลูกก็ได้ ฮ้องตุ๊ลูกดีกว่า เออ เดี๋ยวแม่แต่งงานเจ้าก็รุ่นลูกแม่นะ เออ นั่นก่ะ ตุ๊ลูกตุ๊หลาน อยู่เป๋นแขกมื้อสายสุดท้ายเนาะ เออ มาปิดท้ายพอดี เจ้า โมทนา อินดูเปิ้นเนาะ ตวยมานี่แล้ว เออ สาธุ สาธุ อ่ะ เออ อินดูเปิ้น ก่ำลังจะปิดโทรศัพท์ เอามาเหีย มาเหีย เจริญพร เออ เจริญพรไปได้ใย เจริญพรนั่นของเฮากะ เจ้า โทรจากไหน เออ โทรจากในเมืองมาฟังนี่แหละเจ้า อำเภอเมืองกะ อยู่อำเภอเมืองเจ้า อ๋อ บ้านหยังยาย อยู่บ้านหยัง อยู่บ้านดงเจ้า บ้านดงเนาะ อายุเต้าใดนี่ อายุยาย 67 แล้วเจ้า อ๋อ ฟังทุกวันเนาะ เจ้า ฟังทุกวันเนาะเจ้า เออ วันนี้ฟังแล้วเป๋นอย่างใดพ่อง เออ ก็เข้าใจ๋ดีเนาะ บรรยายธรรมก็ดีเนาะ เออ เจ้า ปะกั๋นแถมใหม่โอกาสหน้าเน่อ เจ้า เจ้า สาธุ เอาแล้ว ยายเปิ้นอยู่ลำปาง เป๋นสายสุดท้ายสำหรับวันนี้ กั๋นเดี๋ยวบรรยายธรรมแหมหน้อย ถ้ามีเวลาปอก็ก้อยต่อต๊ายไป ญาติโยมจะโทรมาก็ต่อต๊ายไป ถ้ามีเวลาก็รวดเลยนะ สายตี้นึ่งสารภี สายตี้สองเกาะคาลำปาง สายตี้สาม อันนี้อยู่ตุ้งเสี้ยว สันป่าตอง เจียงใหม่ สายตี้สี่นี่ก็อันแม่อ้อย แม่อ้อยอยู่หน้าวัดเจดีย์ซาว สายตี้ห้าแม่ศรีกุล ตันธุระ สายตี้หกแม่บัวเย็น ศรีหมวดเก้า สายตี้เจ็ดแม่น้อยต้าโทก ลำปาง สายตี้แปดสันขยอม สันทราย เจียงใหม่ สายตี้เก้าบ่อแฮ้ว ห้างฉัตร ลำปาง 10 ป่าลาน สันทราย เจียงใหม่ เมืองฝางแม่อายบ่ตันสักราย ฟังอยู่ โทรบ่ตันเนี่ย พ่องก็ใค่โทรแต๊เน่อ โทรบ่ตัน ก็บ่เป๋นหยัง ฟังอยู่อี้ก็ดีใจ๋แล้ว ก่อนตี้จะประชาสัมพันธ์ข่าวสารงานบุญนี่ก็อนุโมทนา วันนี้วันตี้ 1 วันตี้ 1 แต่เจ๊าก็ว่าจะอนุโมทนาก็เมาอู้ธรรมะ แต่เจ๊านี่บ่ได้เปิดสาย ช่วงตี 5 นี่บ่ได้เปิดสายอู้ธรรมะ ยาวจ๋นจบชั่วโมง ก็มาอนุโมทนาต๋อนบ่ายเนาะ วันนี้วันตี้ 1 พฤษภาคม ก็อนุโมทนา ท่านตี้อุปถัมภ์รายก๋านธรรมะ สนับสนุนก้าอินเทอร์เน็ต ก้าอะหยังต่างๆ อนุโมทนากับแม่จันทร์เรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อมรา วงศ์แหวน แล้วก็แม่กันดา ศรีเนตร อนุโมทนาแม่ครูเกษณี ชัยเทพ ตวย แล้วก็แม่พัฒนันท์ วิจิตรไพศาล อนุโมทนาบุญ แล้วก็คุณกนกพิษ ชัยนา ร้านนานาพันธ์ อำเภอฝาง อนุโมทนาบุญในกุศลเจตนา สนับสนุนรายก๋านธรรมะ ก็อนุโมทนาบุญกุศล แล้วก็ญาติโยมทุกคนด้วย ตี้เปิดวิทยุฟังเนี่ย โดยเฉพาะอย่างยิ่งเน้นไปญาติโยมตางลำปาง ตี้ฟังจากบุญญาวาส เดือนนี้ทั้งเดือนเฮาไปฮ่วมกั๋นเน่อ หลังจากตี้อาตมาเข้าไปบรรยายตี้ มจร เมื่อไหน เมื่อ 3-4 เดือนก่อนกะ ช่วงเดือนหยังฮะ ตี้เปิ้นเข้ากรรมกั๋นนะ ตี้เฮาไปเลี้ยงข้าวกั๋น ตี้เฮาไปสืบจะต๋ากั๋นนะ ญาติโยม ตี้เกาะคา อันนั้นตั้งหั้นมาก็เป๋นทุน จ่ายก้าน้ำก้าไฟตลอด มาจ๋นเถิงฮอด 4-5 เดือน บ่าเดี่ยวนี้ก็หมดแล้วเน่อ ทุนนั่นนะ เออ ตี้เฮาหากั๋นไว้ จ้วยกั๋นฮอมกั๋นนะ บ่าเดี่ยวนี้ก้าไฟก็ หมดลงไป ญาติโยมตางลำปางจ้วยกั๋นฮอมเน่อ ฝากตี้ต้านพระครูสิริธรรมบัณฑิตก็ได้ ฝากตี้ต้านเสน่ห์กาหลง ฝากหลวงพ่อพระครูอุดมสิริทัศน์ วันตี้ 12 วันตี้ 12 นี่ ใผใค่ปะใค่อู้ใค่จ๋าก็ไปตี้วัดศรีภูมิมา ศรีภูมิมาตี้วัดหลวงพ่อพระครูอุดมสิริทัศน์ เฮาก็จะได้ร่วมกั๋น เป๋นก้าน้ำก้าไฟ มจร วิทยาลัยสงฆ์นครลำปางเน่อ ถ้ามีจ่ายก็ดักปิ้งอะนะ อาตมา ตะวาช่างไฟฟ้ามา เปิ้นมานอน มานอนพักผ่อนหน้าวัด เปิ้นบ่ใจ้มาตัดไฟวัดเฮานะ แต่อาตมาถามเปิ้น โยมมาลุกไหนมานี่ ตะวาวันซืนนี่ ผมอยู่ก๋านไฟฟ้า เอาละมาเนี่ยได้มาตัดไฟจาวบ้าน หยัง ก็เขาบ่จ่ายนะกะ เดือนเดียวก็ตัด เดือนเดียวก็ตัดนะ เดี๋ยวนี้นะ เดือนเดียวก็ตัดเลย เมื่อก่อนนี่เปิ้นจะต้อง 2 เดือน เดือนแรกนี่เปิ้นเตือนก่อน บัดนี้นี่บ่จ่ายเดือนต่อเดือนน่ะ เปิ้นก็มาตัดไฟเลยน่ะ ฉะนั้นสถานีตี้ 106.5 นี่เฮาต้องจ้วยกั๋น จะไปฟังเอาม่วนบ่ดายนา สิ้นเดือนมานี่ ปะโธ่ ฮ้อนโยกๆ เด้อ ก๋านไฟฟ้าเปิ้นบ่เอาสัพพีนะ โอ้ มาโยม ปั๋นปอนหื้อสัพพีติโยนี่บ่เอา เฮาต้องจ่ายหื้อเปิ้น อันนั้นก็จ้วยกั๋น วันตี้ 12 พฤษภาคม ไปร่วมกั๋น อาตมาเขาก็จะไปหลายต๋นอยู่ ถ้าญาติโยมไปก็ไปบริจาคตี้หั้น ก้าน้ำก้าไฟเน่อ 12 พฤษภาคมตี้วัดศรีภูมิมานะ ช่วงนี้ถ้าฝากบุญกับครูบาอาจ๋ารย์รูปไหนต้านใดได้ตางลำปางก็ฮอมลำปางปู้นเน่อ บ่ต้องโทรมาหาอาตมาเน่อ รายก๋านครูบาอาจ๋ารย์ตางลำปางมีทุกช่วงรายก๋าน เฮาฟังคลื่น 106 นี่ เฮาก็โทรไป จ๋ำเบอร์โทรตั๋วนั้นตั๋วนี้ได้ก็โทรไปฮอมบอกหื้อเปิ้นหั้น ส่วนญาติโยมจะฮอม เขียนซองเขียนหยังจะฮอมก็ไปฮอมตี้วัดศรีภูมิมา ในวันตี้ 12 พฤษภา อาตมาก็รวบรวมไว้แล้วก็จะได้มอบหื้อเจ้าหน้าตี้เปิ้นไปเนาะ อันนี้ส่วนของตี้วิทยาลัยสงฆ์นครลำปางตี้ 106.5 เน่อ ญาติโยม แล้วเฮาก็จะไปจัดงานกั๋นสำคัญสำคัญแถมงานนึ่ง ในวันตี้ไหนตังใดก็รอฟังหลังวันตี้ 21 พฤษภาคม วันตี้ 21 นั้นก็ได้นิมนต์ เจิญจวน นิมนต์ไหว้สาครูบาอาจ๋ารย์เปิ้นไปร่วมประชุมกั๋น ในวันตี้ 21 พฤษภาคมตี้วัดตุ้งโป่ง ประชุมรายละเอียดอย่างใดก็ก้อยเอามาแจ้งหลังจากมติตี้ประชุมตกลงกั๋นแล้ว หันพ้องต้องกั๋นแล้วก็ก้อยเอามาอู้ ต๋อนนี้ก็บ่อู้เตื้อ เพราะว่าบ่ได้ผ่านก๋านประชุมเตื้อเนาะ วันตี้ 12 ตี้วัดศรีภูมิมาทำบุญประเพณี ทำบุญถวายตานหื้อบูรพาจ๋ารย์อดีตเจ้าอาวาสนะ ครูบาอาจ๋ารย์ตี้เปิ้นสร้างวัดสร้างวาเนาะ ตี้วัดศรีภูมิมา วัดหลวงพ่อพระครูอุดมสิริทัศน์ ในวันตี้ 12 พฤษภาคมเนาะ เจิญจวนญาติโยมตางลำปาง บ่ว่าจะอยู่อำเภอใดอยู่ใก้หั้นนะ อำเภอเมือง อำเภอห้างฉัตร อยู่ใก้หั้นเกาะคา เฮาก็ปากั๋นมาเนาะ อันนี้เฮาฮอมตาน ฮอมตานกับวัด อันนี้เฮาฮอมก้าน้ำก้าไฟก็เขียนซองไว้ ปะต๋นไหนก็เอาฝากต๋นนั้น รวบรวมเสร็จแล้วก็จะได้มอบหมายหื้อครูบาอาจ๋ารย์ตางลำปางเปิ้นอ่าน ญาติโยมฟังลำปางก็ ครูบาอาจ๋ารย์ตางลำปางเปิ้นก็จะได้อ่านรายจื้อญาติโยมตังหลายเนาะ อนุโมทนาบุญตวยกั๋น แล้วก็วันตี้ 15 เถิงวันตี้ 21 งานพระราชทานเพลิงศพพระครูกิตติอรรถวิทย์ อดีตเจ้าอาวาสวัดหลวงเมืองปาน เปิ้นจะพระราชทานเพลิงศพในวันอาทิตย์ตี้ 21 พฤษภาคม 2566 ณ เมรุชั่วคราววัดหลวงเมืองปาน ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางเนาะ เปิ้นจะเอาสรีระร่างของท่านขึ้นนอนปราสาท ปราสาทเปิ้นจะตานปราสาท ปราสาทแก้ววิมานคำเนาะ เปิ้นจะตานปราสาทในวันตี้ 15 พฤษภาคม แล้วก็บำเพ็ญกุศล มีเทศน์ มีสวดอภิธรรมทุกคืน ในคืนวันตี้ 20 นั้น อาตมาก็จะได้ไปบรรยายธรรม ไปแสดงธรรมตี้งานพระราชทานเพลิงศพพระครูกิตติอรรถวิทย์เนาะ คืนสุดท้าย วันตี้ 20 พฤษภาคมเนาะ ก็เจิญจวนญาติโยมไป ญาติโยมหมู่เฮาก็ไปทุกคืนน่ะนะ อยู่ใก้อยู่ฮิมนั่น ไปปู๋จาผ้าไตร ปู๋จาหลัวเนาะ เพราะว่าวันตี้ 21 นั่นก็จะมีชุดปกติขาวแหละ ส่วนญาติโยมเฮาเป๋นราษฎร เป๋นประชาชน เฮาก็ทำได้ตลอดทุกวันอยู่แล้ว ตั้งแต่วันตี้ 15 ไป ปู๋จาหลัว ปู๋จาผ้านะ ไปทำบุญกั๋นตี้หั้นเนาะ ตี้วัดหลวงเมืองปานนะ พระราชทานเพลิงศพในวันตี้ 21 พฤษภาคม ก็วันตี้ประชุมพอดี อาตมาจะไปประชุมตี้ตุ้งโป่ง ตี้ตุ้งโป่งวันตี้ 21 ต๋อนบ่ายนะ ก็บ่ได้ร่วมงานพระราชทาน วันงานนั้นบ่ได้ร่วมเนาะ วันตี้ 19 พฤษภาเป๋นวันศุกร์ 19 พฤษภานี่เป๋นวันศุกร์ ก็ญาติโยมขอเจิญจวนไปฮ่วมงานทำบุญอายุวัฒนมงคล หลวงปู่พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นจัดรายก๋านวันจั๋นทร์เมื่อคืน 2 ทุ่มเถิง 4 ทุ่ม ญาติโยมตางลำปาง อยากได้ยิน อยากได้ฟังก็ไหลไปตี้สถานีวิทยุสตาร์ สตาร์เรดิโอเมืองลำปาง สตาร์ FM หลายคลื่น สถานีตางลำปางนี่ ห้างฉัตรก็มี ตางอำเภอเมืองก็มี เมื่อคืนบึดเน่อ ไหลเซาะหาเอาตึงปะ 2 ทุ่ม 2 ทุ่มป๋าย จ๋นเถิง 4 ทุ่ม แต่ถ้าว่าอยากจะฟังตี้ 106 เฮานี่ก็ เมื่อคืนบึดก็เป๋นอาจ๋ารย์ต้านพระมหาบวรวิทย์ รัตนโชโต แต่ถ้าจะฟังตุ๊ลุง พระครูปฏิภาณธรรมทินก็ไหลเซาะหา ตางลำปางนี่มีหลายคลื่น เมื่อคืนนี่ 27 สถานี เมื่อคืนนะ พะเยา เจียงฮาย เจียงแสน เมืองน่าน เมืองแป้ ลำปาง เมื่อคืนนี่มีนักน้อย 27 สถานี เมื่อแลงนี่นี่มีห้า เมื่อเจ๊ามีเก้า เมื่อคืน 2 ทุ่มนี่มีนัก ญาติโยมฟังกั๋นนักกั๋นหลาย ก็ใผจะไปก็ขอเจริญปอน ไปเอง 19 พฤษภาคมนะ อันนี้ก็แจ้งผ่านประชาสัมพันธ์ ตี้ใก้เข้ามานี่ก็วันตี้ 4 วันตี้ 4 พฤษภาคมก็ตี้เมืองฝางก็มีงานประเพณีตี้วัดพระบาทอุดม น้ำบ่อซาววา งานประเพณีประจ๋ำปี๋ของเปิ้น ก็บ่ได้ไปหากั๋นเนาะ ตางเพ่ก็มี เดือนแปดเป็ง ตางแปดเป็ง ตางดอยน้อยก็มี ตี้วัดพระธาตุดอยน้อยก็วันตี้ 4 เหมือนกั๋น 4 พฤษภาคม งานประเพณีสรงน้ำพระบรมสารีริกธาตุ วัดพระธาตุดอยน้อย ใผกึ๊ดเติงหาตุ๊ลุง ใค่ไปเยี่ยมไปแอ่ว ฮู้ข่าวว่าเปิ้นอยู่โฮงยา บ่ได้ไปแอ่วหา จะมาวันตี้ 4 ก็มา มางานตวย ลวดมาแอ่วหาตุ๊ลุงตวย เนี่ยก็ได้เหมือนกั๋นเนาะ แต่บ่ได้ปะอาตมาเน่อ อาตมาก็มีแหมงาน จะไปดอยน้อยเมื่อเจ๊า ขวายมาแล้วก็มีงานบรรจุพระบรมสารีริกธาตุตี้วัดใหม่สันตึง ตำบลข่วงเปา อำเภอจอมตอง เมื่องาย 9 โมง เมื่อเจ๊าอยู่ดอยน้อย เมื่องายไปใหม่สันตึง เมื่อค่ำก็สวดมนต์ไหว้พระตี้วัดตั๋วเก่า เอาละญาติโยม อู้ไปก็เวลาก็ไล่ก้นมาติ๊กๆ เนาะ สิ่งนึ่งตี้เกิดขึ้นกับคนตี้เปิ้นมาปฏิบัตินี่นะ ญาติโยม ก็คือความเบื่อ คนเฮานี่เบื่อง่าย ความเบื่อเป๋นอารมณ์นึ่งของนักปฏิบัติ เปิ้นฮ้องว่าเป๋นนิวรณ์เหมือนกั๋นนะ ความเบื่อนี่เนาะ เป๋นอันตั๋วขัดขวางในก๋านปฏิบัติเหมือนกั๋น ชอบไม่ชอบ ง่วงฟุ้งสงสัย บางทีมันบ่ชอบ เกิดความบ่ชอบ บ่ชอบก็เบื่อ เนี่ย ความเบื่อเกิดขึ้น เพราะว่าเฮาอยู่ในสิ่งแวดล้อมตี้ซ้ำซากจ๋ำเจ นะ ญาติโยม ถึงแม้ว่าจะเป๋นเวลาตี้บ่นัก ผ่านไปวันสองวัน บางทีคนเข้าปฏิบัติ อยู่ในอิริยาบถเดิมๆ อยู่ในสิ่งแวดล้อมเดิมๆ ตี้สำคัญคือว่ามันบ่มีสิ่งเร้า บ่มีอารมณ์ใหม่ๆ เข้ามาหื้อเสพ เพราะถ้าบ่ปฏิบัติ บางทีก็อาจจะไปแอ่วไปอู้เนาะ คนเฮามันมีล่ะ เนี่ย อย่างเวลาปฏิบัติเปิ้นถึงหื้องดพูด บ่หื้อไปข้องเกี่ยวอะหยังกับใผ ปิดเลย ปิดระบบสื่อสารอินเทอร์เน็ตกาโทรศัพท์เนี่ยงดก่อนนะ สมัยนี้นี่อยู่คนเดียวบ่ได้อะ ต้องมีสื่อ ต้องเชื่อมโยงเกี่ยวข้องกับคนอื่นผ่านอินเทอร์เน็ต ผ่านไลน์ ผ่านเฟซบุ๊กนะ เปื้อความแปลกใหม่อี้นะ คนสมัยนี้นี่เบื่อง่าย ฮู้สึกเป๋นปฏิปักษ์กับความเบื่อ ยิ่งปฏิบัติเข้า ปฏิบัติเข้า อยู่กับอิริยาบถเก่าๆ สถานตี้เก่าๆ เดิมๆ บางทีแค่ 10 กว่านาทีก็เบื่อละ เพราะว่าสิ่งเสพสิ่งกระตุ้นนี่ บ่าเดี่ยวนี้มันมากู้นาที กู้วินาที เฮามาผ่อตางอินเทอร์เน็ต ตางเฟซบุ๊ก ตางไลน์เนี่ย มันมากู้นาทีนะ ญาติโยมอย่างเฮาผ่อทีวี ผ่ออย่างเนี่ย ก็เดี๋ยวก็เปลี่ยนภาพนะ เปลี่ยนทุกวินาทีอะ มันมีภาพเก่า ถ้ามันจะแจ้ภาพนั้นไว้ มันก็บ่เกิน 10 วินาทีนะ เปลี่ยนภาพใหม่ สื่อโฆษณาต่างๆ ตี้เฮาหันเฮาคุ้นเคยเนี่ย จ๋นกระทั่งภาพนั้นมันเกิดก๋านติดต๋า ภาพโฆษณา ภาพหยังต่างๆ เนี่ย ญาติโยม บางทีคนเฮามันก็เปลี่ยนไปเรื่อยๆ ตี้จริงถ้าเฮาผ่อหื้อดี ความเบื่อมันมีประโยชน์ เป๋นของดี เพราะมันแสดงว่าชีวิตของเฮาเนี่ย ในเวลาเนี่ย มันบ่มีเรื่องฮ้อนเรื่องฮ้ายหยังเกิดขึ้นดอก มันนิ่ง มันเฉยเนี่ย เพราะถ้าว่าเฮามีคนมาต่อว่าด่าทอ เฮาก็คงจะบ่ฮู้สึกเบื่อแถมต่อไป มีความโขดเข้ามาแตน หรือว่าเกิดของหาย เงินหาย โทรศัพท์หาย ก็จะบ่มีความเบื่อละ แต่จะมีความเสียใจ๋ ความเสียดายเข้ามาแตน หนักกว่านั้นญาติโยม ถ้าเกิดคนฮักจากไป ญาติโยมบ่เถิงต้องว่าจะต้องต๋ายอะ เพียงแค่ว่าจากกั๋นไปเนาะ ไปทำงานกา คนฮักทิ้งกา นะ ถามว่าเฮาจะเบื่อก่อ เฮาบ่เบื่อแล้ว ก๋ายเป๋นความโศกเศร้าเสียใจ๋ ก๋ายเป๋นความอกหัก ก๋ายเป๋นความเกลียดความแค้น ยิ่งถ้าคนฮักต๋ายจากกั๋นแล้ว คือจากโลกนี้ไปเลย ความเบื่อบ่มีละนะ ความโศกเศร้าเข้ามาแตน ญาติโยมหันก่อว่าความเบื่อนั้นมันเป๋นเรื่องดี มันแสดงว่าชีวิตของเฮาเนี่ย มันราบเรียบ บ่มีปัญหาอะหยังนะ บ่มีความสูญเสียหื้อเฮาต้องเศร้าใจ๋ บ่มีใผมาต่อว่าด่าทอหื้อเฮาเกลียดเฮาโขด บ่มีความเจ็บไข้ได้ป่วยหื้อเฮาต้องกังวล บ่มีความหิวโหยตี้จะต้องดิ้นรนกระสับกระส่าย ความเบื่อนี่เป๋นสัญญาณว่าชีวิตเฮาราบรื่น บ่มีเหตุฮ้อนฮ้าย แต่คนเฮามักบ่ได้ผ่ออย่างอั้นนะญาติโยม เพราะเมากึ๊ดหาแต่ความสนุกสนาน กึ๊ดหาแต่ความตื่นเต้น บ่กองมีความเบื่อเกิดขึ้นก็บ่เอาแล้ว ทั้งๆ ตี้ความเบื่อเนี่ยมันเป๋นสัญญาณว่าชีวิตของเฮาราบรื่นเป๋นปกติ ปัญหามีอยู่เพียงแต่ว่ามันราบรื่นเมินไปหน้อย เลยบ่น่าตื่นเต้น แต่ก็ยังดี ดีกว่ามีความโขด ดีกว่ามีความเสียใจ๋ หรือว่าความเศร้าเข้ามาแตนนะ เฮาอยากจะได้แบบนั้นก่อ ถ้าเฮาบ่เอาความเบื่อ เฮาต้องเจอความเศร้า ความเสียใจ๋ ความคับแค้น ความเครียด ความหงุดหงิดน่ะ เฮาจะเอาก่อ เนี่ย เฮาก็บ่เอา ฉะนั้นความเบื่อก็เลยถือว่าเป๋นเรื่องตี้แย่น้อยตี้สุดอะ ในบรรดาอารมณ์ต่างๆ ตี้มันแย่นี่นะ ตี้มันจะเกิดขึ้นกับเฮาเนี่ย ยิ่งไปกว่านั้นญาติโยม ผ่อหื้อดี ความเบื่อเป๋นสิ่งตี้มีประโยชน์ เนี่ย อย่างเถิงอู้อย่างอี้อะ ก็เพราะว่าความเบื่อมันเกิดจากก๋านทำอะหยังซ้ำๆ ชีวิตของเฮาตื่นมา เอาทำอะหยังซ้ำๆ มันจะเกิดก๋านเฮียนฮู้ เกิดก๋านพัฒนา เวลาเปิ้นปฏิบัติ เปิ้นเดินจงกรมก็ซ้ำอยู่หั้นน่ะ เดินซ้ำอยู่หั้น นั่งสมาธิก็ดูลมหายใจ๋ซ้ำอยู่หั้นน่ะ นะ ก๋านตี้เฮาได้เขียนหนังสือเป๋นตั๋วได้นี่ เพราะว่าครูเปิ้นสอนซ้ำนะ กอไก่ก็กอไก่ เขียนกอไก่ตั๋วเดียวเป๋นหน้ากระดาษปู้นน่ะ ขอไข่ตั๋วเดียวเป๋นหน้ากระดาษ ใหม่ๆ ก็เปิ้นมีจุดหื้อก่อน ลากไปตวยต๋ามจุด กอไก่เริ่มต้นตั๊ดนี้ ลากไปตั๊ดนี้ ขอไข่เริ่มต้นเขียนตรงนี้ ลากไปตรงนี้ เมินไปเมินไปเกิดความคล่อง บ่ต้องมีจุดละ เขียนได้ เขียนได้ ท่องอะหยังก็ต๋ามเนี่ย ครูบาอาจ๋ารย์พระสงฆ์ตี้เปิ้นสวดมนต์ค่ำเจ๊าค่ำเจ๊านี่ เบื่อก่อ นี่ บางต๋น เณรบางต๋นนี่ขี้คร้านลุกเจ๊านะ ขี้คร้านเบื่อ แต่ความเบื่อทำหื้อเกิดหยัง เกิดก๋านท่องบนได้ เนี่ย สวดมนต์ได้ สวดเจ็ดต๋ำนาน 12 ต๋ำนาน สวดอภิธรรม เนี่ย ญาติโยมทำอะหยังซ้ำๆ เนี่ยมันดี ชีวิตเฮาซ้ำทำไป ทำบ่อยๆ ทำเป๋นประจ๋ำ เกิดก๋านเฮียนฮู้ เกิดก๋านพัฒนา ครูเปิ้นเขเฮาท่องกอไก่เถิงฮอนกฮูก เฮาถูกสอน เฮาถูกบังคับ ถูกเคี่ยวเข็ญ เป๋นปันเป๋นหมื่นครั้ง กว่าตี้เฮาจะเขียนง่าย เขียนคล่องเนี่ย อ่านง่าย อ่านคล่อง สามารถผสมกำ สระอิ สระอา อะ อา อุ อู เอ โอ เนี่ย อ่านเป๋นประโยคได้ มันต้องฝึก มันต้องมีทักษะ เพราะหยัง เพราะเฮาทำซ้ำกั๋นเนี่ย กำกำเดียวท่องอยู่หั้นแล้ว ท่องจ๋นขึ้นใจ๋ เนี่ย ญาติโยมตังหลาย นี่ ตี้จริงถ้าหัวใจ๋ของเฮาบ่เต้นซ้ำๆ กั๋น เฮาก็ต๋ายก่ะ แม่นก่อ เฮาหายใจ๋เข้าหายใจ๋ออกวันละบ่ฮู้กี่หมื่นกี่ปันครั้งปู้นน่ะ ซ้ำอยู่หั้น เฮาหายใจ๋เข้าหายใจ๋ออกซ้ำเก่าอยู่หั้น หัวใจ๋ก็เต้นอยู่หั้น ซ้ำอยู่หั้น นะ ญาติโยม เฮาเป๋นหนี้ของก๋านทำอะหยังซ้ำๆ บ่ว่าจะเป๋นเรื่องสุขภาพ ความฮู้ ความเจริญก้าวหน้าตางธรรมะ เฮาก็ต้องอาศัยก๋านทำซ้ำๆ ซึ่งอาจจะเป๋นความเบื่อนะ แต่ก็มันชั่วคราว บ่กองเฮาคล่องแล้วบ่ เฮาเกิดก๋านเฮียนฮู้แล้วบ่ นะ ก็ทำหื้อชีวิตเฮาเจริญงอกงาม ใผตี้เจอความเบื่อในก๋านปฏิบัติธรรม ก็หื้อพิจารณาตระหนักว่า โอ้ มันเล็กน้อย ตี้จริงแล้วมีอารมณ์ตี้น่ากลัวกว่านั้น ตี้มาสร้างปัญหาหื้อเฮานักกว่าความเบื่อ นอกจากความเศร้าโศกเสียใจ๋ ความเคียด ความแค้น ความพยาบาท แถมอารมณ์นึ่งตี้น่ากลัวกว่าความเบื่อ คือหยัง คือความกั๋ว ความกั๋วนี่ครอบงำใจ๋ นะ เฮาเถิงจะฮู้ว่าเบื่อดี ความกั๋วทำหื้อคนเฮาบ่ยอมพัฒนาตั๋วเก่า บ่ยอมปะสิ่งใหม่ๆ นะ ญาติโยมตังหลาย นี่ เฮาพิจารณาตั๋วนี้ผ่อ นะ ไปวัดไปวาก็กั๋ว จะนั่งสมาธิก็กั๋ว จะปฏิบัติธรรมก็กั๋ว เนี่ย กั๋วหยัง กั๋วเขาว่าเฮ้อ นี่ ใผจะไปว่า ปฏิบัติธรรมมันเป๋นเรื่องของตั๋วเก่า มันไปเอาเขาว่าอะหยัง เขาก็เรื่องของเขา เฮาก็เรื่องของเฮา ไม่สนใจใคร ตั้งหน้าตั้งตาทำต่อไป นะ เอา ปอละบ่ ปอละเนาะ ค้างแถม 15 นาที อู้นักเดี๋ยวญาติโยมเขาจะเบื่อ เปลี่ยนบรรยากาศ เปลี่ยนบรรยากาศหื้อโทรมา ตกค้าง รายตี้ตกค้างโทรบ่ตัน ก็ใผตี้โทรติดช่วงแรกแล้วก็ช่วงตี้สองบ่โทรละ เปลี่ยนคนใหม่โทรมาเนาะ 0998366322 ก็เดี๋ยวเปิดโทรศัพท์เสียก่อน เปิดโทรศัพท์เสียก่อนนะ ญาติโยมจะโทรมาก็ขอเจริญปอน โทรมาอู้จ๋าสนทนากั๋นได้ ตี้หมายเลข 0998366322 เน่อ อ้าว มีเข้ามา แจ้งผลก๋านฮับฟัง เจริญพร อาจารย์ จ้า พระครู โทรจากตี้ไหน โทรจากบ้านเรือนป่าซางเจ้า อ๋อ เหล่าสันปิงกะ เจ้า แม่เหล่าสันปิงเจ้า แม่หยังก่อ แม่คำปันเจ้า เออ แม่คำปันน่ะ เจ้า ได้ยินชัดก่อ เจ้า ชัดเจนดีเจ้า เออ ฟังตึงวันเนาะ เจ้า ฟังตึงวัน โมทนาบุญเน่อ เจ้า สาธุ เจริญพร เจ้า หาว่าคนตี้ตังสารภีบ่ได้ยิน ได้ยินจะได้แม่ยะ แม่ยายไปมั่นใจ๋นะ ไปหาบ้านนอก มันอยู่อำเภอสารภีเนาะ สารภีไหน แต่บ่ได้ยินชัดจะต๋ายน่ะ บ้านหยังแม่ บ้านสารภีตี้อำเภอสารภีน่ะ อยู่ตี้ใก้ๆ กับโรงพยาบาล โรงพยาบาลสารภี ได้ยินน่ะกะ ฟังกั๋นจะต๋ายน่ะ เปิ้นก็ได้ยินน่ะกะ เออ ได้ยินกะ เขาว่า ว่าไปเลย มันบ่ได้ยิน บ่ ได้ยิน ได้ยิน เปิ้นก็โทรมา อันยายตี้เจ้า ตี้เปิ้นอยู่ข้างหั้นนะ เปิ้นก็ฟังนะ ก็นั่นกะ เดี๋ยวเขาไป แล้วใผว่าบ่ได้ยิน ใผว่าบ่ได้ยิน อันใผก็ว่า แต่เหมือน เอ้า มีใผว่าเหรอ ว่าไปเลย มีใผว่า มีกะ มีกะ มีนะ ว่าอยู่ ว่าบ่ได้ยินนี่นะ ก็เฮาจัดเนี่ย มีใผว่านะ เออ บ่ได้ยิน บ่ได้ยิน ลุงหนานนั่นกะ ลุงหนานตี้จัดข่าวเมื่อวันนั่นกะ ว่าเปิ้นจะได้ยินกว่านั้นนี่นะ โห บ่ ได้ยินจะได้เปิ้นไปมั่นใจ๋ป้อหนานนี่แม่ ป้อหนานตี้เปิ้นอ่านข่าวเนี่ย ข่าวกับเมือง อ๋อ มันคนละรายก๋านกะ เออ นั่นน่ะ บ่ใจ้รายก๋านตุ๊เจ้า นั่นน่ะเนาะ คนตี้เปิ้นฟังธรรมะธรรมโมนี่ก็ได้ยินอยู่ แล้วแม่อยู่ไหนอะ ฟังข่าวนะครับ แม่อยู่ไหน ฮะ แม่บัวอำเภอเทิง เออ นะ เขยแม่ไปมั่นใจ๋ ไปฮู้จะใด ก็หลานทำงานอยู่ปุ้น ฮะ โมทนา เจ้า โอ้ สาธุเจ้า ไปฮู้หยัง คนนึ่งหลับ คนนึ่งฝัน ใผจะไปฮู้ ไอ้แม่ก็ลัวใส่เฮาลุบๆ ไป เพราะว่าเว้นช่องอากาศหื้อเฮาอะ เออ เฮาก็บ่ฮู้ ฮู้บ่ถามเป๋นใผ ใผเป๋นใผบ่ฮู้ ช่วงตี้เฮาจัดนี่ เปิ้นก็ได้ยินกั๋นนั่นเหรอ ศรีโพธารามกา ยางเนิ้งกา บ้านโป่งกา เปิ้นก็โทรมาแล้ว เจริญพร เจริญพร เจริญพรเจ้า โทรจากตี้ไหน โทรลูกเจ้าตองติ๊บเจ้า พระเจ้าตองติ๊บ อ๋อ พระเจ้าตองติ๊บตี้สันป่าตองนี่ เจ้า ฟังบ้านทุ่งเรดิโอเนาะ เจ้า โทรมาได้ก่ำตัน แต่เปิ้น เออ วันนี้จับปอดีเนาะ เจ้า ได้จังหวะปอดี เจ้า ชัดเจนดี เจ้า เออ เจ้า อนุโมทนาเน่อ เปิ้นสักเตอเนี่ย ฟังมาตลอดอะเจ้า ดีแล้ว ดีแล้ว เจ้า อยู่ดีมีสุข เจริญพร เจริญพร ติดแล้ว กราบนมัสการเจ้า ท่านพระครู โทรจากไหน โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า บุญเกิด 12 ถ้าว่างก็ไปศรีภูมิมาเน่อ เจ้า ถ้าว่างก็ไป บ่ไก๋เก่าก้า เกาะคามาศรีภูมิมา อ๋อ โยมอยู่อำเภอเมืองนี่เจ้า อ๋อ ประมาณ 20 กิโลบ่เถิงเนาะ บ่เถิงเจ้า โอ้ บ่ไก๋เจ้า ไปมีปัญหาหยัง วันตี้ 12 อะ เออ โมทนา เจ้า ก็ไปกั๋น เจ้า สาธุเจ้า เออ ไปกั๋น จ้วยกั๋นเน่อ ก็มาอันนี้ ตั้งนี้ไปนี่เดือนต่อเดือนนะ สำหรับ 106.5 นี่นะ 0998366322 เจริญพร เจ้า ไหว้สาเจ้า โทรจากไหน บ้านแหลงศรีปีดาเจ้า บ้านแหลงอีกอะ บ้านแหลงศรีปีดา บ้าน ศรี ลำปางเจ้า อ๋อ ศรีปรีดา ลำปาง อำเภอเมืองกา เจ้า เจ้า ลำปางเจ้า อำเภอเมืองเนาะ เจ้า อำเภอเมือง ลำปาง ไก๋วัดศรีภูมิมาก่อ เจ้า ไก๋อยู่ สักกี่กิโล นี่บ้านแหลงเนี่ย บ้านของอัน วัดของท่านเบนเนี่ย เออ ก็เฮาไปฮู้หยังอ่ะ ไก๋วัดศรีภูมิมาก่อ เฮา ไก๋วัดศรีภูมิมาก่อ เจ้า ไก๋อยู่ อ๋อ ไก๋กี่กิโล หลายโลอยู่ โอ้ ก็เปิ้นลุกแถวดอยหล่อ เปิ้นยังจะไป เออ ว่างก็ไปเน่อ วันตี้ 12 เจ้า เจ้า โมทนา เจ้าว่าจะไปอยู่นะ เออ น่ากะ น่ากะ ไปเลย เจ้า จะไปว่าจะไป เจ้า ไปเลย จวนเจ้าหมู่เลย เซาะรถเลย เจริญพร ครับ ไหว้สาต้านพระครูครับ เออ ป้อหนานจันทร์เนาะ ครับ วันนี้สัญญาณบ่ค่อยดีเน่อ สัญญาณสั่นนะ เออ เสียงโทรศัพท์ แต่ก็ฟังได้อยู่ เออ บทมาแล้ว บท ผมฟังชัดเจนดีนะบ้าง เออ ฟังบ้านทุ่งเรดิโอเนาะ ครับ โมทนาเน่อ ป้อหนาน สาธุ ป้อหนานจันทร์ ศรีสุวรรณ บ้านน้ำต้น แม่วาง นี่ก็ดั้งเดิม คนเก่าคนแก่ เจริญพร โยมอยู่จังหวัดลำปางนะเจ้า อยู่ในอำเภอเมือง จังหวัดลำปางเจ้า อำเภอเมืองเนาะ เจ้า โยมแม่นิตยาเจ้า แม่นิตยา เจ้า อยู่ไก๋ก่อ ฟังอยู่ตลอด แต่บ่ โทรบ่ค่อยติดเจ้า อยู่ไก๋วัดศรีภูมิมาก่อ ไก๋อยู่เจ้า อยู่ในเมืองก็ไก๋ แต่บ่เถิง 10 กิโล โอ้ สบายมาก มาหาสบายมาก เจ้า เออ เจ้าก็กึ๊ดว่าจะเอี้ยะนะ เออ ว่าจะไปนะ ติดต๋ามตลอดเนาะ เจ้า ตะ ฟังตลอด แต่มันโทรบ่ค่อยติด มันเป๋นหยัง วันนี้โทรมาจับก็ดีใจ๋แล้ว เจ้า เจ้า อยู่ดีมีสุขเน่อ เจ้า สาธุ เจ้า เจ้า สาธุ เจ้า อันนี้อยู่อำเภอเมือง บ่าไก๋ วันตี้ 12 ก็ปากั๋นไปตี้วัดศรีภูมิมา ครูบาอาจ๋ารย์ไปหลายต๋นอยู่ ตุ๊ลุงยองก็ไป พระครูสุเมธก็ไป พระครูปราโมทย์ก็ไป อาตมาก็ไป เนี่ย นะ ครูบาอาจ๋ารย์ก็ไปหลายต๋นอยู่ เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ โทรจากตี้ไหน อันนี้แม่รัตดา กาวิระชัยเจ้า แม่ออกศรัทธา แม่ออกศรัทธาวัดต้นผึ้งเจ้า อ๋อ เขาปบกั๋นมันนะเจ้าเนาะ เออ เออ ต้น เจ้า ต้นเผิ้งไหน ต้นผึ้งตี้อันลำปางเนี่ยเจ้า เออ เออ มีหลายต้นเผิ้ง เจ้า อ๋อ วัด แม่ออกศรัทธาวัดต้นผึ้งตี้หนแล้วตี้ เออ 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 จ๋ำได้ก่อเจ้า จ๋ำได้ ตี้พระอาจ๋ารย์มัดมือหื้อนะเจ้า เออ ตี้หลายๆ จ๋ำได้ คนนะเจ้า เปิ้นจั่งมาเลี้ยงข้าวเลี้ยงเพล เจ้า เจ้า นะ เจ้า ตี้เลี้ยงข้าวบ่ ตี้ มจร นะเจ้า เออ ดีแล้ว เจ้า เออ แล้วไปหนแล้วก็ไปเนี่ย ตี้ว่าไปติดดาวติดเดือตี้ มณฑา ตี้มณฑาน่ะ เจ้า อ๋อ เราวัดเรามณฑา เออ นะเจ้า เออ จ๋ำได้ก่า เจ้า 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 เออ พอดีจะโทรแล้วโทรบ่ใค่ติดเนาะเจ้าเนาะ เออ อันนี้ เจ้า มาจับ ก็ได้ยินพระอาจ๋ารย์ว่าจะมาวัดหยังก็ วัดตาดส้มป่อยก็เจ้าเนาะ เออ นั่นก่ะ วัดหยังก็ ตาดส้มป่อยนั่นก่ะ เจ้า เจ้า อันเดียวกั๋นนะ เจ้า เจ้า แล้วอยากจะฮู้ว่าพระอาจ๋ารย์เปิ้นอันนี้กี่โมงนะเจ้า 9 โมงก่ะ จะ 9 โมงละเจ้า อ๋อ เจ้า อันน่ะ เดี๋ยวอันโยมแม่ว่าจะจวนอันเปลี่ยนไป เออ จวนกั๋นมา เจ้า เพราะว่าบ่ไก๋เนาะเจ้าเนาะ ไก๋ก็มาได้ สบายมาก เจ้า เจ้า เออ มันประมาณไถ่ ประมาณ 10 กว่ากิโลเนี่ยเจ้า โอ้ เจ้า อาตมาเขาอยู่ดอยหล่อไปเป๋น 100 กิโลปู๊น เจ้า เจ้า เออ เมื่อกี้ใค่หัวแม่อ้อยนะ ตี้เปิ้นตั๊กนะเจ้า เออ ไหว้สาหลวงปู่อี้ เปิ้นใค่จะมาหาพระอาจ๋ารย์สักเตื้อแน่เนาะเจ้าเนาะ เออ ก็ใค่หัวก็ต๋า ต๋าบ้านเนี่ย ก็ว่าใค่หัวแต่เนิ่นนะเจ้า เจ้า จะได้เอาเมี่ยงเอาหมากมาตานก็หา เจ้า แต่อันโยมแม่ก็บ่ปอไก๋นะเจ้า ตี้บ้านหม้อ ตี้แม่อ้อยนะเจ้า โอ้ ก็จวนกั๋นมากะ เจ้า แล้วเน่อ บ่ฮู้จักเปิ้นนะเจ้า โอ้ ก็ไปฮู้จักกั๋นหั้น เจ้า ไปฮู้จักกั๋นหั้น แล้วแม่อันนี้ฮู้จักเจ้า แม่อย่างบ้านตะโถกเนี่ย แม่น้อยน่ะ เออ แม่น้อยนี่ฮู้จักแล้วเจ้า แม่น้อยอะเจ้า เดี๋ยวไปฮู้จักกั๋นปู๊นอะ เจ้า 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 โมทนา เจ้า อาจจะเอี้ยนนะเจ้า ไหว้สาเนาะเจ้า ไปฮู้จักกั๋นตี้ศรีภูมิมาหั้นน่ะเนาะ วันตี้ 12 งานทำบุญประเพณี วัดศรีภูมิมามีไหนก็ตาดส้มป่อย จื้อ บ้านเปิ้น วัดต้าส้มป่อย บ้านต้าส้มป่อย วัดศรีภูมิมา ตรงข้ามตางเข้ากั๋นกับวัดมิ่งเมืองมูล เจริญพร กราบนมัสก๋านเจ้า โทรจากตี้ไหน แม่บัวไข ตรงหัวจ้าง พระบาทนี่ ตรงหัวจ้าง ลำปางปู๊น เจ้า อ๋อ ติดต๋ามตลอดเนาะ เจ้า เดี๋ยวมาปะกั๋นเนาะ วันตี้ 12 เน่อ วันตี้ 12 โมทนาสาธุ พระอาจารย์ พระอาจารย์สมฤทธิ์ท่านจะปาไป เออ ดีแล้ว ดีแล้ว เจ้า อยู่ดีมีสุข อ้าว ลาไปก่อนญาติโยม หมดเวลา เวลาหมด อายุ วัณโณ สุขัง พลัง